Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုတ်လင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဇက်ကရေးသားထားတဲ့အယိုးတောင်ကျင်းစာဆိုတဲ့စိတ်ဝင်စားပွဲကိုထုတ်လင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုဆက်လိုက်ပါတော့မယ်။ကျမကတော့ခိုင်ပါရှင်။လွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကရွှေဒဂုံစိတော်ကြီးရဲ့မြောက်ဖတ်တကြောမှာလူနေအိမ်ကြီးမရှိတာပဲတစ်ပင်ကြီးငယ်တွေထိုရက်စွာပေါရောက်ကတောင်ကုန်းတောင်တန်းတွေသာရှိနေတယ်။ရေသာရှင်လန်းဟောင်းတစ်ဝိုက်မှာဖျားလန်းနဲ့ဖျောင်းနိုင်အမွေးတိုင်ရောက်တဲ့ဈေးတွေတွေနဲ့ရွှေဆိုင်ရောက်တဲ့သူတွေဖျားစင်းတူတော်နဲ့ဘိုးတော်ယုံမေတော်ယုံနှဲ့ယုံတွေထုလုပ်ရောင်းချတဲ့ဘဘူးဆိုင်တွေရှိနေကြတယ်။ကြောက်စိမ့်ခီဟာဆိုတဲ့အမည်နဲ့လိုက်အောင်မယ်ခြံဝင်းအလေမှာအစိမ့်နှူးရောင်တွေတုပ်ထားတဲ့တိုက်ကြီးတစ်လုံးရှိတယ်။အဲရီတိုက်မှာနှစ်ထပ်တိုက်ဖြစ်ပြီးရှေ့ခက်ပုံစံတိုင်းဆောင်းလုပ်ထားကြတာဖြစ်ပြီးတယ်။ကြောက်စိမ့်ခီဟာတိုက်ကြီးရဲ့ပိုင်ရှင်မှာဦးထွန်းဆန်ဆိုတဲ့သူ။သူကအသက်50ကျော်အရွယ်ခန့်ရှိပြီးတော့အရင်ကကြောက်တူးဖော်ကျန်းလုပ်ငန်းလုပ်တဲ့နေရာမှာကြောက်စိမ့်အောင်မြင်ခဲ့တဲ့အတွက်အခုလိုချမ်းသာကြဝခဲ့ကြတာဖြစ်ပြီးတယ်။အခုခါမှာတော့ဦးထွန်းဆန်မှာအရင်ကလောက်စီပွားရေးခြေနေရမကောင်းတော့ဘူး။အတက်ရရလာပြီဖြစ်တဲ့အတွက်တော်တဲ့တောင်တဲ့အထိမတော်ရောက်နိုင်တဲ့အတွက်လုပ်ငန်းတွေကိုတပည့်တွေနဲ့လွှဲထားခဲ့ရကနေကြာလာတော့အရှုံးပေါ်ပြီးရက်ဆိုင်ခဲ့ရသည်မှာအတော့ကြခဲ့ပြီ။အဲဒီချိန်မှာစကရှိသမျှပစ္စည်းတွေကိုထုခွဲရောက်ချစားတော့ခဲ့ရတဲ့အတွက်အခုဆိုရင်ဂုံတီရှိလူဒန်းစားအတိုင်းဝိုင်းနေဖြစ်ဟန်ပြလောက်တာနေနိုင်တော့ပြီးအတွင်းပစ္စည်းတော်တော်များမရှိတော့ဘူး။သူမှာဇနီးတော်ခင်မင်းနဲ့ပမီနှစ်ယောက်ရှိတယ်။အကြီးမမြတ်တဲကျူကအသက်22နှစ်ခန့်ရှိပြီးအငယ်မမြတ်နေဖြူကအသက်20ဝန်းကျင်အရွယ်ရှိတာအကြီးမမြတ်တဲကျူကရိုးရိုးအေးအေးနေတတ်ပြီးအငယ်မမြတ်နေဖြူကတတ်တတ်လန့်လန့်နဲ့မဟုတ်မခံဆက်ဆက်ကျဲမိကလေးသာဖြစ်ပြီးတယ်။မြတ်တဲကျူတက္ကသိုလ်ကဘွေးရပေးကလေးကမြေတီအလုပ်ကုံမှမလုပ်ဘဲနဲ့အိမ်မှာနေတာ။မြတ်နေဖြူကတော့စေတက္ကသိုလ်နောက်ဆုံးနဲ့ကျောင်းသူတယောက်ညီမနှစ်ယောက်တဦးထုံစင်ညီမရင်းတွေဖြစ်တော့လေစိတ်တဘောဓာတ်ကျဲမတူကြသလိုချောမောလာပပုံချင်လည်းမတူကြပြီ။ညာတင်းကျူကရိုးရိုးအေးအေးနေသူမို့သူမလာကတင်းကြီးအေးချမ်းမှုရှိသလိုညာနေဖြူကတော့စေးချောင်းသူတရားမလို့ခင့်မိတွက်လက်သူဖြစ်တဲ့အားလျော်စွာသူမရဲ့အလှလည်းပေါ်လွင်မှုရှိနေတယ်။ညာတင်းကျူမှာတက္ကသိုလ်တက်စင်ကလေးကချစ်သူရှိခဲ့တယ်။သူမရဲ့ချစ်သူမှာဘူမိပေတာကျောင်းသားတရားဖြစ်ပြီးတော့ဘွေးရပြီးရင်တော့ဘူမိပေတာဘာသာရင်နဲ့သူရဲ့ဤမှန်ချက်တွေကိုစ조사နေရတဲ့သူချက်သူနာမည်မှာနေမောင်ဖြစ်ပြီးတမန်လူဒန်းစားဘဝနဲ့ကြီးပင်ခဲ့ရတဲ့သူသူရဲ့ဖခင်ဦးထွန်းဆန်မှာဂုံပကတနာနဲ့ချမ်းသာကြွယ်ဝခြင်းကိုမမောတူပြီးပြီးတမီးဖြစ်သူရဲ့ချက်သူနေမောင်ကိုနှစ်သက်သဘောကျခြင်းတော့မရှိလာပြီသို့တော်လေဘူမိပေရာចောင်းသားဖြစ်တာတကြောင်မိအောက်ကအဖိုးတန်ယရနာတတ်ထုကျော်ရီကိုရှာဖွေလေးလာရန်လုံးစွာဝါဒနာပါသူတရားဖြစ်တရားတချောင်းချောင်းတမိဖြစ်သူနဲ့အဆက်အသွယ်ပြုလုပ်ခြင်းကိုပြင်းပြင်းထန်ထန်ကပ်ကွက်ခြင်းမပြုဘဲနဲ့ကျိုးရှိရှိနဲ့ထားခဲ့တယ်။တနေ့ကျရင်တော့နေမောင်းဆိုတဲ့လူတွေဟာသူ့အတွက်အထောက်ကူရလာလိမ့်မယ်လို့မျှော်လင့်ထားတာ။ဒီနေ့မှာတော့နေရမနေထိုင်တဲ့ဦးထွန်းဆန်တပည့်တအူရောက်လာပြီးစိတ်ဝင်စားဝေးကောင်းတဲ့တရင်တစ်ခုကိုလာပြောတယ်။ဆရာကြီးတရင်တစ်ခုပေးဆရာရှိလို့ပါ။ဘလို့တရင်လေကွာ။ပေါင်းလောင်းမြေဖျားဘက်ကတတ်ထုကျော်တကျော်ရှိရလို့ကျွန်တော်တို့တရင်ကြားခဲ့ရတယ်ဆရာကြီး။ဟေးဘလို့ရဲ့လဲတိတိစကြပြောပြစမ်းမအောင်ကွာ။ပေါင်းလောင်းချောင်းပြဖက်တောလန်းနဲ့တဲ့တောင်နေရာလဲတိတ်မရှိဘူး။ဒေါနတ်ထဲမှာရှိနေကြတဲ့ကရင်လူမျိုးတွေနေတဲ့ရွာတချို့လောက်ပဲရှိတာ။အေးပါအဲ့ဒါအရေးမကြီးဘူး။ရန်နာတက်တာချောကြောင်ပြောပါဦး။ဘယ်နေရာမှာတွေ့ကြရလဲဘလို့တွေ့ကြရလဲ။ပြောပါမယ်ဆရာကြီးဟေးပေါင်းလောင်းချောင်းပြဘက်မှာအယိုးတောင်လို့ခေါ်တဲ့ကရင်လူမျိုးတွေအလေးမြတ်ထားတဲ့တောင်တစ်လုံးရှိရလေ။အဲရီတောင်တကြောမှာအဖိုးတန်နဲ့ယရနာတတ်ထုချော်ကြီးရှိရလို့သိကြရတယ်။အဲဒီဘက်ကိုမျက်စိလည်းပြီးရောက်သွားတဲ့လူတယောက်စီမှာတော့အဲဒီဘက်ကရလာတဲ့ငွေတုံးတလုံးရှိသေးရလေ။ဟေးဒီတရင်ကအမှန်မဲလားဟာ။ကျွန်တော်မျက်စိနဲ့မြင်တွေ့ခဲ့ရတာပါဆရာကြီးရေ။ဒါကြောင့်ခရီးစီအကုန်းကြခံပြီးဆရာကြီးစီတကူတကလာပြီးတော့တရင်ပေးရတာပေါ့ဗျာ။အေးပါကွာ။ငါ့ကိုအခုလိုတကူတကလာပြီးတော့တရင်ပေးရတဲ့ချေဆုလဲတင်ပါရယ်။ဒီအတွက်မင်းတို့မနစ်နာစီရအောင်။ငါစီစဉ်ပေးမှာပါ။ဒီလိုလာလို့ကုန်ကြတဲ့ခရီးစီးပြင်ဘောင်ဆိုးဖြစ်အပုံငွေပါထပ်ပေးလိုက်ပါမယ်။ဒါလို့ဆိုရင်ကျင်းနေကြရလား။ကျင်းနေပါလေဆရာကြီး။အဲလိုပြောပြီးထိုလူပြန်သွားတာနဲ့ဦးထွန်းဆန်ဟာသူ့အတွက်ယုံကြည်စိတ်ချရတဲ့ဥပဟန်တို့ဖွဲ့ကိုခေါ်ပြီးတောင်းဝင်ပေးလေတယ်။ကိုပဟန်အရှိယုံမမြောက်ဖျားမှရှိနေတဲ့ပေါင်းလောင်းချောင်းပြဘက်ကအယိုးတောင်ကိုတွေ့အောင်သာရှာပြီးတော့တကယ်လို့အဲရီတောင်ကိုတွေ့ရင်သူတို့လာပြီးတော့တရင်ပေးတဲ့အတိုင်းယရနာတတ်ထုကျော်ဘယ်နေရာမှာရှိရဲဆိုတာရအောင်သာစုံစမ်းခဲ့ပြီးတော့ဖြို့အဲလိုမှကြာကလက်နက်နဲ့စာနယ်ရိက္ခာတွေအလုံးလောက်ပေးပြီးစေလွန်လိုက်ရ
အခုတခါဥပဟန်တို့ထွက်သွားတာတလားကျော်ပြီဖြစ်တော့လေတတဲ့ဆားနာတော်မှာမကြားသေးတဲ့အတွက်ဥထုံးဆန်တရားစိတ်ပူလျက်ရှင်နေပြီတော့လေဒီလိုနဲ့တည့်ရက်မှာဟင်ကိုဘဟန်ခမရပြန်လာပြီလားခမရဗျာဘလို့ကြောင့်ဒီလောက်တောင်ရုတ်ပြက်စင်းရဖြစ်လာတာလဲရုတ်တရက်ဆိုတော့ကျုပ်တောင်မမှတ်မိဘူးကျုပ်တို့ဖြစ်ကတော့ပြောမပြောချင်အောင်ကိုစိုးခဲ့ပါတယ်ဆရာကြီးရေကျုပ်တောင်မှဆရာကြီးကိုအကျိုးကြောင့်ပြောပြချင်လို့မရောက်ရအောင်အတော်လေးစူးစမ်းပြီးတော့ပြန်ခဲ့ရတာကျန်တဲ့လူနှစ်ယောက်ကရောသူတို့ကဘယ်မှာကျန်နေခဲ့တာလဲနှစ်ယောက်စလုံးရိုးမတော်ထဲမှာပြစ်ခဲ့ရပြီတယောက်ကတောကောင်ကိုက်ခင်ရလို့သိတယ်နောက်တယောက်ကထိတဲ့အစဲလူများထိလို့သိတယ်ကျုပ်ကတော့ငပ်ပြားပို့ထိလို့မသိုံကျန်ခဲ့ရတာပါပဲဒါတော့တောထဲမှာတွေ့တဲ့ကရင်လူမျိုးတယောက်ကသူ့တဲကိုခေါ်သွားပြီးကူပေးလိုက်လို့ဘလောက်ချိန်နေဒီပြန်ကောင်းလာတာပဲလေစိတ်မကောင်းစရာပါပဲဗျာတထက်ကျုပ်စုံစမ်းခံလိုက်တဲ့ကိစ္စရောအချိန်နေဘာတိခဲ့ရတယ်လဲကိုဘဟန်အမေကဥပဟန်ကသူ့ရဲ့လွယ်ရည်ဟောင်းတွင်မှအထုပ်တစ်ထပ်ကိုယူပြီးဥထုံးဆန်ကိုလှမ်းပေးလိုက်တယ်။ဖြည့်ကြည့်လိုက်တဲ့အခါမှာတော့ဟမ်ငွေတုံးနေပဲခမည်းဖလို့ရလာတာလေကိုဘဟန်။ကျုပ်ရှာတွေ့တဲ့ပစ္စည်းမဟုတ်ပါဘူး။ကျုပ်ကိုတောထဲမှာတွေ့ပြီးတော့ဆေးကုပ်ပေးလိုက်တဲ့ကရင်ရပေးလိုက်တာ။ "तू ကဘယ်နေရာနေဘလို့ရခဲ့တာလေ။ခမည်းမေးမကြည့်ခဲ့ဘူးလား။မေးကြည့်ခဲ့ပါရဲ့။ပြင်းမနာနေအရှိတ်ခွန်မိုင်လောက်ကွာဝေးတဲ့ပေါင်းလောင်းမြင့်ရဲ့အရှိတ်ချမ်းမှာတောင်တလုံးကရလာခဲ့တယ်လို့ပြောတယ်။အဲ့ဒီတောင်ကသူတို့ကရင်လူမျိုးတွေအလေးမြတ်ထားတဲ့အယိုးတောင်ဟောင်းတစ်ခုဖြစ်တယ်လို့ပြောတယ်။အဲ့ဒီတောင်စီတဝိုင်းမှာအဲ့လိုတက်ထူအတုံးတွေအများကြီးရှိတယ်လို့ပြောလိုက်တယ်။ဟမ်ဟန်ကြတာပဲ။ခမရအဲ့ဒီကရင်ကြီးနေတဲ့နေရာမှတ်မိရဲ့မလားကိုဘဟန်။အခုနေပြန်သွားရင်တော့မှတ်မိနိုင်ပါသေးတယ်။ဒါပေမဲ့ကျုပ်ကတော့ဒီယောဂကြီးနဲ့ဘလုံးမပြန်မလိုက်နိုင်တော့ဘူးဗျာ။အဲ့လိုလည်းမလုံနဲ့လေဗျာ။ခမရနေကောင်ကျွန်တော်ကကူပေးမှာပေါ့။နေကောင်မှအဲ့ဒီနေရာတစ်ခေါက်ပြန်သွားကြတာပေါ့မကောင်းဖြစ်ဘူးလား။အဲ့လိုပြောဆိုကဥပဟံကိုငွေနှဲငယ်ပေးပြီးတော့ပြန်လွှတ်လိုက်တယ်။ဥထုံးဆိုင်ရဲ့စိတ်ထဲမှာတော့တကယ်လို့သာငွေတုံးငွေကဲတွေတောင်းလို့ပုံနေတဲ့တဘာဝတထုယန္နာတိုက်ကြီးကိုရှာဖွေတွေ့ခဲ့ပါကသူ့ဘဝတသက်အတွက်အပြောင်းလဲကြီးဖြစ်တော့မှာကိုတွေ့ပြီးဝမ်းသာမဆုံးနိုင်အောင်ဖြစ်နေလေတော့တယ်။ဒါပေမဲ့အချိန်တွေကသူ့မျော်လင့်တယ်လို့ဖြစ်မလာခဲ့ပါသေး။ဥပဟံတယောက်ရန်ကိုပြန်ရောက်လာပြီး၎င်းမှာဆွဲကပ်ပါလာတဲ့ငှက်ဖျားယောဂါကိုစေမီတူရီနဲ့ကုသရင်းမှာပဲတဖြည်းဖြည်းလုံးပါပါကသိဆုံးသွားလိုတော်တယ်ဥပဟံသိဆုံးသွားတဲ့အခါမှာတော့ဥထုံးဆန်အဖို့မှာထိပေါက်ပြီးကမှထိလက်မှတ်ပြောက်သွားသူတကယ်သူဖြစ်သွားလိုတော်တယ်အဲ့ဒီငွေတုံးငွေကလေးရှိတဲ့နေရာတွေကိုအကြမ်းမြင့်များသာတိလိုက်ရပြီးအသေးစိတ်ကိုတော့မတိကြရပါစေဒါကြောင့်တကယ်လို့အဲ့ဒီနေရာကိုသွားမယ်ဆိုရင်လမ်းပြမပါပဲကျွမ်းကျင်သူမပါပဲနေတော့ဘယ်နည်းနဲ့မှရောက်နိုင်မှာမဟုတ်ပေသို့တော်လေဥထုံးဆန်လိုလူစားမျိုးကတော့ဘယ်အရာမှလွယ်လွယ်နဲ့အလျှော်ပေးတတ်တဲ့လူစားမျိုးမဟုတ်ပေတနည်းနဲ့မဟန်ရင်နောက်တနည်းနဲ့ကြံမဲ့သူဖြစ်တဲ့အတွက်ဒီအကြောင်းတွေကခေါင်းထဲမှာအမြဲတွေးနေလေတော့တယ်ဥထုံးဆန်ရဲ့အိမ်ကိုအဝင်ထွက်များနေသူတအူရှိတယ်သူကတော့ဥထုံးဆန်ရဲ့မိတ်ဆွေပွဲစားကြီးဥဒညာရဲ့သားမမောင်စောသားဖြစ်ပေရင်ဥဒညာတို့ကကြီးမြတ်နိုင်ပါမှနေချပေမမောင်စောကတော့သူ့ရဲ့ဘောက်စကွန်ကားလေးနဲ့ဥထုံးဆိုင်အိမ်ကိုမကြာခဏရောက်လာလို့ရှိတယ်။မမောင်စောဟာတက္ကသိုလ်မှာပွဲရပြီးကလေးကကြောင်ရောင်းဝင်ပွဲစားလုပ်ကိုလုပ်နေရတယ်။ဥထုံးဆိုင်နဲ့ဆက်ဆံမှုရှိသွားတာ။ဒီလိုနဲ့ရင်းနှီးမှုကိုအခွင့်အောင်းယူပြီးမမောင်စောကညာတဲ့ဂျူနဲ့နေဆောင်ကြံစီတယ်။မမောင်စောဟာခေတ်ပညာတက်တရားတစ်ချောင်းမိဘမျိုးရိုးအစဉ်ဆက်ကလေးကပွဲစားလောကကျန်လေတဲ့အတွက်လူရည်လေတရားတစ်ချောင်းကြောင့်အကင်ပါသူတယောက်ဖြစ်ပြီးအသေးလိုချင်ရဲ့အပင်ကိုချိုင်းဆိုတဲ့စကားလိုညာတင်းကျုပ်ကိုမျက်စိကြားနေတဲ့မမောင်စောဟာဖခင်ဖြစ်သူဥထုံးဆန်သဘောကျလာအောင်လောက်ကင်ပြပြီးတော့ရင်းနှီးမှုရအောင်ယူခဲ့တယ်။ညာတင်းကျုပ်ကတော့မမောင်စောအကြံစီကိုရိမ့်မိတဲ့အတွက်မနှိမ့်မြုပ်တော့လေမိဘသဘောထားကိုမလွန်ဆန်ဝင်တဲ့အတွက်မချစ်တော့လေအောက်ကနန်းဆိုတဲ့ကဲသို့တိခံပြီးတော့ဆက်ဆံနေရတယ်။ဒီချင်းလေးကိုရိမ့်မိတဲ့ညာနှင်းဖြူပါပဲ။မမအခုတလောမမောင်စောဆိုတဲ့လူဟာအိမ်ကိုအတော်လာအတော်များနေရင်တော့မမောင်များချိန်လိုက်လားမသိပါဘူးဟုတ်မယ်မထင်ပါဘူးညီမလေးရေဖေဖေနဲ့ကလုပ်ငန်းချင်းတူလို့လာနေတာပဲဖြစ်ပါလိမ့်မယ်မမလည်းအဲ့ဒါကြောင့်အပြူကြီးဖြစ်နေတာသိလားယောက်ျားတယောက်ရဲ့အမှုရောင်ကြည့်ုံနဲ့အကဲမခတ်တဲ့တေယူစေးပွားရေးတက်လာတဲ့သူကအချိန်ခါနဲ့လာမှာပေါ့အခုအဲ့ဒီသူကအိမ်ကိုချောင်းပေါက်မတက်လာနေရမမမရေးမိသေးဘူးလားမဖြစ်နိုင်ပါဘူးကွယ်သူဘလို့ပဲလာလာပေါ့ကိုသဘောပါမှဖြစ်မှာပါမမရှော့တက်ထားတာကိုတော်ကြာမိဘတွေကိုအပိုင်ကပ်ပြီးတော့မှစီစဉ်လိုက်ရင်မမဘလို့လုံးပါလေအဲ့လိုတော့အဖြစ်မခံနိုင်ပါဘူးခွေတကယ်လို့ဖေဖေတို့ကမမသဘောမတူပဲဇွတ်စီစင်မယ်ဆိုရင်မမရဲ့ချစ်သူနာကိုတခါလေးလိုက်သွားမှာပေါ့ဟုတ်မမမှာချစ်သူရှိနေတယ်ဟုတ်လားသူကဘယ်မှာလဲသူကမမနဲ့တက္ကသိုလ်မှာတွေ့ကြတဲ့ချစ်သူတွေဖြစ်ခဲ့ကြတာသူ့နာမည်ကကိုနီမောင်နဲ့သ
ตัวบุ้งปีดาบาดายเนี่ยตัวเอี่ยวจะเดียวโจจานี่ดูเลยจ้าเราเข้าไปตัวเอี่ยวจะเข้ามาลาเราไม่ดูช่างก็มาในร้านเขาเห็นละเข้าไปทำไมตัวตัวเอี่ยวจะจ้าโจจานี่ตัวลานี่ไอ้เชียงยามยายเลยเอี่ยวเราจะขาดเดียวมาเวลาจะเจอ๋อถ้าเจ้าเนี่ยมาลีเนี่ยจะเข้ามาส่งเดียดีเราพาไปพี่พี่บอกเลยมามาเนี่ยมามาเอาโซ่สุดเลยลูเลวเราตีริยาทาไปเราเสียมามาลูเนี่ยมาลีเราชนะไป ใช่ใช่บ้านยามาลีเอ๋มามาตรีท่านีบ้าไหมเอ้ยลูตรีท่านีบ้าไหมลูพี่ท่านเลยจ้าหนีไหมมามาเอาโซ่ยสักวันอ่ะมันลุ่นในอ่างเพียงนี้เลยหรอเอ๋ฮะดีจะไปเจ้าตลอดอย่างเว็บเช็ดเกี่ยวกับปุ๋ยกันยูมิมิเนียลียาไลลูยามาลีด้วยเวลาและสั่งเปลี่ยนสิ่งเลยพูดจีบ่าวยามาลีเอ๋จะมามีอยู่ยังไงกูมามาเอาโซ่จะมาเอ้ยลูจะเจ้าจ่าลีไปและสั่งอยู่ช่วยไม่ใช่บ่าวยามาลีอยากคุยที่กูจะเจ้าจ่าที่อย่างลูทบทท่านีรู้ไหมล่
ตัวนี้เราอุทธรณ์ใจนะมังโซอุมาอาจารย์ตะคุชีเลยอะไรไม่ได้ตายเหมือนเธอเลยปัทมาตัวนี้ปีทายตายตัวเอรินเนียวยาวแค่ใจตัวทุเรียนนายอยู่เลยด้วยแค่ใจที่มานโมนายูลาละจีบเอาฮะทางเวสเซสเป้ทางมิวเรตามยามยามไล่ไล่เนาะจะโน้ตตัดสร้างลูกเก่าเนาะเนี่ยเราตามมวยยามงูชินีได้ถ้าจะไม่ได้ตายเหมือนจีบเอาฉันก็มาเรียนเพื่อสร้างลูกเล่นในลูกเราเพื่อการย้ายออกไปแต่ถ้าฉันเอาไปจะไม่ชินายมูเอ้ยลูกกูรังกูจะส่งส่งจะตามมาจะมีอะไรม
ตัวเราเหรอเหรอบ้าบีเนี่ยเป็นมาเลยเชียงยูมาลูกคนเองเชียงยูมาเนี่ยพี่เป็นมาสิเลยบางหลังชาอัฐบายมาลูกเบียวเลยเอริบก้าลูเรียลูตัวยาเป้าเนี่ยโดนอะไรจีบไปสิเอลูจ้าบัวแล้วพี่มาบ้าบีเนี่ยตัวลูกพี่มาเมาปูจะเกลือตัวพี่เนาะปัทมาตัวให้ลูกตัวยาโกข้อตามาอัศวินพี่เมทเนี่ยเอริตัวยาสโลว์มาชิจาร์โอ้กูเอ๋มไปเอาตัวไปเลยเนี่ยก้าโดนมาตีไปเยอะจังเลยเดี๋ยวก้าเอริโอพี่เอาไปเยอะมางั้นพี่เอาก้าจังส่งงานเกล
ပါကြောင့်ဖြစ်ရမှာလေကွယ်တလုံးပဲမင်းများပြီးတော့တွားရင်တော့ရောက်သားမှာပေါ့တလုံးလောက်ပါလားကျွန်တော်ကဘူမိပြည်ရနဲ့ဖွဲ့ယူထားတာမဟုတ်တော့နေနေဒီတန်တရာအကြောင်းကိုတိတ်နားမလည်လားခရီးအတွက်ကုန်ကြမယ်ဈေးတွေအတွက်ကျွန်တော်အားလုံးတောင်းဝန်ယူပေးနိုင်ပါတယ်ဘူမိပြည်ကပါသားရက်ကိုကျွမ်းကျင်နဲ့ခရီးလမ်းပန်းအခြေအနေတွေကိုကျွမ်းကျင်တယ်လို့တရားကိုအရင်လွတ်ချိန်မကောင်းပေဘူးလားသူတွားလို့တေးက
Tamii ti nyaa ten tuye mei sui, mauni mao sure tange diao do shire. Tua, bumi pira bada yane, tore taone shao taane lunge diao lu tiare. Ni mao. Ni mao sure name go, ma mao so diao, nyaa ten tuye bada bi tabu dole, lu te no taka ma songe buje meshe te bi. Di si se gao ne u, tu bia la lu teni gao ne suro ma, chano rua lai doa jara po. Tuo tore taone lu taro, nyaa ten tuye dole tupaka si iya ra po. Elu ajanya biaya dua utang sangali, eri ajansi dan bilunya sempat cerca lagi lori. Ni mau ha, apa nasi angani ayu bawang jengah sibyo, ayam minyak ni ada nyonyu, jauh jauh dari ayu bawang sibyo itu. Telurnya tiada ma, niat cua ni mau engu kau dali lori. Mau ni mau ha, bumi pira pada yang ne pada biro, sana dekau jemu biusu ni elu terencari. Tapi yang le mau ini tiada ego, apa dekau jauh ni jengu biobari. Oke. แต่เราเชื่อมันในมังยีโลกามาปัญญาจะเดียวเพียงแต่ตอนนี้เราลูรันสิมันในนายมูที่เราปัญญาเลยใช่จะพักกันเลยเอาสายยาวโจซาธนาบ่มาเข้าไปอยู่ละเข้าไปเลยเปล่าอุลวาสีบอยตมาริสุโรนิยารกามานิมยาเจนเทียนอ่ะนิบินายเนี่ยปุ่มวันเรียนเปียวเมสุยี
Mauni maune uye tamine, lunge jenja tamnyani desura, tami pio pialo ule titangalo titapi babi. Tiro, utamine patapi, mauni maune, below season in yalo tapi bilesura tichalo, a kulo bumulin miyaraba. A kulo lose maro, genoye jenya yama pitiro, si wae bako malenai tiba uu. Eh, tolo bumulin tiara pogona pogwe. A kulo mauni mao kore gaysa da tamopu, maunya yue tadi a mianso accounte pobodra, ua alotaku atalo. Hello, hello, Mule U. Ti dongo mouni mouta sila sase tibao. Dang wizen don't a stepabe. Tanet to know a low amekisa, blumia patani the lesra, the sila biopia bibao. Pioma bogwe. Ti dong biopia jano mouni mout a colonarabe. Deloque. Aino a santiga, any we don't yashike bong tango biopia like day. Sakaso ne kamani manga. Delopie, Utano kaiten a loga. Dinny out on a grand yaw tapio lila season at the Boboli, Hotemala. Mamae, Udabora D season who, the Tadu le Makaitanani, Mangingo, a goony down and in a copiora. Dilo mua, the Tadu in a letter, Sibi Mamboli, Mangingo, Bumibi Abdinya, Nasa, Jonzema, Piamasuro. Nabiro, Tigelo Ukaine Gesadra Amenkaye, Mangye Uitale Pime, Urun in a letter, Sibi Mamloba. Nimama every single Zazaga, Satema Demu Tinny Dodole, Sonzo Zaza Kayno Pide, Adra, Sewin Samu Pimidi. Nimama Kay Tokani Tima, Nya Dentone Drizombi, Asasa Yaya, Satan Siene, Kay Toyama Bialaye, Amyazon Latanaya, Sisama Pieta Biotabi, Kay Tadali Lore. Nimam Kay Tata Kazaga, Nya Dentune, Ransotolo, Saint Gantalolo Pimidole, Kay Toyama Bian Lino. Lago do nisa me yego dreamine ka, se tema, pioshren de lulu, wene de lulu kanzare. Tabi met du maye pioshren murima, de jingata piapirao. Nima machinore yedrima, mamon soma, engo karaita a winter bumia labi, uto sanele a yingata, bobido a yoda win shilarako, de ripumide. Tabi mele du manine, mamon soya sakwema, luna de nyalo on shang shani tayemabi, de nimaro du madra, gansomo mazare tingo yang labi. Mamma so what do yet me barrigo call abbey? Luti de sisa down let at an up yabidi. Pepiromati yao. The locus on you sees in his way. The muro at the bit the nabo. Diamond the nabo. A curo. Daro the me, eh? Me basura. Go da the mu. Shrivo myatin. Den out and then he da when you see the nabo. Pawa amaketa machide. A teeny me pawan in it out. Ben me ba mammy and tenta mamma hobu. Me barisura. Tata me redra. A tashin it tied to the big way. ญาติเต็นจูตรกะรอตะเก้ออเจนเจอะเฉินนี้မျိုးအခုအချိန်နေမျိုးမှာသူမချက်တဲ့နေမောင်တယောက်သာအနာမှာရှိပါကဘာပဲဖြစ်ဖြစ်ချက်သူနောက်ကိုစွန်စားပြီးတော့လိုက်သွားမှာအခုတော့နေမောင်ကလည်းပြန်မြောက်သေးပြီစေးစားပွဲပြီးလို့မင်္ဂလာပွဲကျင်းပရဲ့ရပ်ပိုင်းသာလူတော်မှာနေမောင်တယောက်ပြန်ရောက်လာတယ်သူကအတောက်ကိုမကြမ်းမမဖြစ်လာဟန်နေလူရောက်တောင်မှမပေါ်တော့ဘီနေမောင်ငုံမြင်တဲ့အခါဦးထွန်းဆန်ကဟန်မပြတ်ပင
ပလိုလေကွေညာတန်းကျူရဲ့အခြေအနေကိုမေးတာပါအော်ဒါလားငါ့ပါများမေးတာလေလို့ကွာငါသမီးညာတန်းကျူကိုကုန်တီးရှိအတိုင်းဝိုင်းနေရမမောင်စောဆူရဲ့လူငယ်တယောက်နဲ့လက်ထပ်ပြီးဖို့ရထောက်တမ်းပေးပြီးလေဖိတ်စာတော်ကမှုပြန်စနေကြပြီမင်းတငယ်ကြီးရဲ့မင်္ဂလာဆောင်ကြားရင်လာခဲ့အောင်ပေါ့ဘောဘောပါပါအမူအရာနဲ့ပြောလိုက်ရာနေမောင်ကမယုံကြည်ရထောင်ထားလာသည်ထိအန်ကိုတင်းတင်းကြိုက်ပြီးမလမ်းမကမ်းမှာည
ตัวเนี่ยตัวซีซันจ้าล่ะเปล่าเด็กเอ๋อเหม็นตัวบ้ามาป่าเว้ซีซันน่าสวยดีซีซันก็เพียบไปหรอคุกคุนากูไล่เข้าไปเฮ้ยตั้งเงี้ยเหม็นบลูจะกำมือเปล่าเลยง่ายเองบ่ได้ปีง่ายแต่มีอยู่ไปสู้ไปเนี่ยเปล่าวันเดรล่ะคุกชัดเจนไปเลยขอบีไปเนี่ยจู่ลงมือเนี่ยอ่ะมึงอะไรยามล่ะเนี่ยเปล่าวะเด็กเอ๋อเหม็นตัวบ้าตัวเล็กขนาดซีซันน่าสวยกูอ่ะคุกชัดเจนเองบ่เนี่ยสั่นตัวบ้าไหมถ้ามามเขาเงี้ย เมื่อตัวมาป่าเวสุสิสนาสุยกูอารมณ์ง่อยสังเวนีมีอาบัวเนี่ยมีอาเวชีบาสีร้องกูมองเหี้ยกูมองพี่มารอมีเอาแต่ไม่ไล่ป่ารอเขามีเลยที่รู้พี่จะตัดตีเอาเลยงาดูอาบุกเอาหน้าพอตั้งสามชีเอ็มไม่มาตีเอาด้วยเนี่ยจ้าเชิดเขามาแข่งเราพอพี่ว่ามองเหี้ยใจตัวเราแต่พี่ว่ารอเฮ้ยเมื่อตีท้าบุงาหาไม่มาตีเอาเวชีมาทุ่มทำไม่รู้เลยมาเข้าฟูเนี่ยจ้าไม่รู้เลยมาเข้าฟูทำไมไม่ นี่ตาเดียวสอกาเกเรตัวฮะแต่ในใจนี่ตาเดียวแทนแค่เชี่ยวขยามไม่สุระไม่มีเมียมาจ้าที่มา
ကျွန်တော်ရဲ့ဘဝမှာခမားလောက်ပြည့်ရင်များတဲ့သူဂရိပြတ်တဲ့လူမျိုးတစ်ခါမှမတွေ့ခဲ့ဘူးသေးဘူးဒါပေမဲ့ရှိပါစီတော့ခမားတရားပြောပြခဲ့ပါမယ်ခမားသိလို့ကျင်တဲ့ယရနာတွေကိုကျုပ်ဘဝနဲ့ရင်းပြီးတော့ရှာလာခဲ့တာတွေ့လာခဲ့ပြီနေမောင်ကသူ့ရဲ့အိတ်ထဲမှာထည့်ယူလာခဲ့တဲ့ငွေတုံးငွေကဲရွှေတုံးရွှေကဲတွေကိုထုတ်ပြလိုက်တယ်ဟာရွှေကဲငွေကဲတွေပါလားဒီတိုင်းဆိုရင်ကိုဘရင်တို့တွေ့ခဲ့တဲ့ငွေတုံးတွေဟာတကယ်ရှိတာပေါ့ဟုတ်တယ်ဒီလိုရွှေကဲငွေကဲတွေဟာကျောက်ရှာတွေ့ခဲ့တဲ့အယူတောင်တော်ဝိုင်းမှာလော်လီကားနဲ့တင်ယူနေတာမကုံနိုင်ဘူးဒါပေမဲ့ခမားတို့တရားတခါတည်းပြောပြခဲ့မယ်အဲ့ဒီနေရာကိုလမ်းသေးတဲ့သူမပါဘဲတွားရင်တော့အားလုံးပြန်လည်းမရှိနိုင်ဘူးအဲ့ဒီနေရာကိုကျောက်တရားပဲသေးတယ်ခမားတို့ကျုံနဲ့တွေ့ချင်ရင်အယူတောင်လိုက်ခဲ့ကြကျုံအယူတောင်ဆောက်နေမယ်အဲ့လိုပြောဆိုကနေမောင်ကဥထုံးဆိုင်တို့ရှေ့မှာခြာကနေလှည့်ထွက်သွားလေတယ်ဒီအချိန်မှာပဲခြံဝါမကားတစ်စီးမောင်းဝင်လာကကားပေါ်မှာညာနေဖြူပါလာတယ်ညာနေဖြူကနေမောင်ကိုတစ်ချက်ကြည့်လိုက်ပြီးတော့အဲ့ဒီလူကြီးဟာတမျိုးပဲအဲ့လိုစိတ်ထဲမှာမှတ်ချက်ချလိုက်တယ်သူမထင်တဲ့အတိုင်းပဲတိုက်ထဲကိုရောက်တော့မှစုံစမ်းကြည့်တဲ့အခါဆော့ဆော့ထွက်သွားတဲ့သူမှာအမဖြစ်သူမြတဲ့သူရဲ့ချစ်သူဘူမိပေရာကြောင့်သာမိမောင်ဖြစ်မှန်းသိရတော့လေသူမအနေနဲ့ကောင်းစွာမှတ်မှတ်မိတော့ပြီဒီဖြည့်ဖြည့်တွေရလွန်ခဲ့တဲ့9နှစ်ခန့်ကဖြစ်ခဲ့ပြီတော့လေသူ့ရင်ထဲမှာတော့ပုံနေနေသေးပြီမနေ့တနေ့မှဖြစ်ပျက်ခဲ့တယ်လို့အသေးသေးမှတစ်စစ်စစ်နဲ့နှာကျင်နေစေတော်ထဲမှာနှဲ့တန်ရဲ့ကြာသေးထိလဲ့လည်နေထိုင်ခဲ့တဲ့အတွက်အသားမှမဲနေပြီးတော့မုတ်စိန်မွေနှကမ်းမွေတချို့ရှိတာအနှဲငယ်ရင့်ကျက်တဲ့အမှုရာမျိုးရှိလာပြီသူနောက်မှာအဖော်လိုက်လာသူနှစ်ယောက်အနက်တယောက်မှာဦးမွန်ထော်ဖြစ်ပြီးတော့နောက်တယောက်မှာစောထီဖြစ်ပြီးတယ်။ဦးမွန်ထော်နဲ့စောထီတို့မှာညီမောင်နဲ့အတူနေကြပြီးတောင်းလျာအတူလိုက်ပါလာကြတဲ့သူတွေ။တို့ဒီနေရာမှာခဏနားကြရအောင်။ဒီသုံးမျိုးစုံနေရာကလှည့်ခြင်းအယူတောင်ကိုမြင်ရတယ်ဆိုတာတိတိကျကျကြည့်ဆိုင်ရအောင်။ဟုတ်ကဲ့ဒီသုံးမျိုးစုံတောင်ကျော်ထိပ်ပေါ်ကနေကြည့်မယ်ဆိုရင်အယူတောင်ကိုတိတိကျကျမြင်နိုင်ပါတယ်။တထက်ဆရာစီမှာအဖတ်တော်ကောက်ပြီးတဲ့ကြောက်တုံးတွေပါလာတယ်နော်။ပါပါလေကွာငါလိုချင်တဲ့ကြောက်တုံးကြောက်ခဲနမူနာတွေဟိုအိထဲမှာအလုံးစုထည့်လာပါတယ်တနည်းအားဆရာရတာတွေကိုမရောရလျောင်လို့တထုပ်စီခွဲထားသေးတယ်သုံးယောက်သားဝင်းယောက်နာကြပြီးတော့မိမိတို့မှာပါလာတဲ့အစားအသောက်တွေနဲ့ကိုယ်စီလက်ဖက်တွေကိုစားတော့ကြရင်စကားပြောနေကြကြတာဖြစ်ပြီးအမထော်အယုတ်တော်ရှိတဲ့နေရာကိုဆရာကိုပြပြီးတော့အဲ့ဒီအကြောင်းပြောပြလိုက်ပါဦးဆရာကျုပ်တို့နေကိုရောက်ခဲ့တာနှဲ့တော်ကြပြီဒါပေမဲ့ကျုပ်တို့ကရင်လူမျိုးတွေရဲ့စီကံကြောင့်အယုတ်တော်တော့တစ်ခါမှမရောက်သေးဘူးလားဆရာလေးကျုပ်ပြရတဲ့တောင်ကြည့်လိုက်စမ်းပါတိတ်တိတ်ချာချာကြည့်ရင်လူတယောက်ပလန့်လန့်ပြီးအိတ်နေရာနဲ့မတူပေဘူးလားတောင်ဘက်က6တောင်နဲ့တူတယ်မြောက်ဘက်ကဥကောင်းပဲအယိုးတောင်ဆိုတာကျုပ်တို့ကရင်လူမျိုးတွေဘိုးဆန်ပေါင်းဆက်ခဲကကရင်လူမျိုးတွေအနေဆိုင်ရောက်ကြရင်အဲ့ဒီတည်ဆုံသွားတဲ့လူတွေပိုင်ဆိုင်တဲ့ရွှေရည်ငွေတွေလက်နက်ပစ္စည်းအဝတ်အစားတွေပါမကြံရအောင်လို့ကြံရိတ်ခဲ့တဲ့ဆွေမျိုးသားချင်းတွေကအဲ့ဒီအယိုးတောင်ထိပ်ပေါ်မှာရှိတဲ့ကုပေါက်ထဲကိုတွားပစ်ချပေးရတယ်လေအဲ့လိုဘာကြောင့်လောက်ကြတာလဲအတိတ်ပင်ကတော့တည်ဆုံးသူပိုင်ဆိုင်သမ ्या ပစ္စည်းတွေကိုနောက်ဘဝအတွက်သူကိုယ်တိုင်သုံးဆွဲဖို့ပစ္စည်းခွဲဝေပေးတာပဲလေဆရာလေးရဲ့ဒါလို့ဆိုကဒေအကြောင်းအရာတွေကိုရှင်းလင်းပြောပြလေတော့တယ်အချိန်ကနေဝင်တော့မေအိတ်တန်းပြန်တော်တရိတ်ဆန်တွေရဲ့လှုပ်ရှားမှုတွေကနေရာအနှံ့ပြားမှာတွေ့ရတယ်စင်သေးကြောင်းပတ်စီကနေအိတ်တန်းတက်ရန်ပြင်ဆင်နေတဲ့ဘုံငယ်ဤတန်တွေကိုမှန်မှန်ကြားနေရတာမိမောင်တို့သုံးယောက်စကန်းကိုအပြန်ခရီးမှာဟင်းစားအတွက်အမေရိကန်ပြည်ခန့်ရန်စိတ်ကူးနဲ့စင်သေးချောင်းဖက်ကိုဆန်လာခဲ့တယ်။တနင်္လာမှာလူတယောက်လဲပြနေတဲ့အတွက်မိမောင်ကသူ့တို့ကိုကယ်ဆယ်ပြီးတော့ခေါ်သွားတယ်။လူနာရှင်အမျိုးသမီးလဲတခါနဲ့လိုက်သွားတယ်။စော်ထီကောင်းဆောင်တဲ့လူငယ်တစုကလည်းဝက်ဝံသေးကိုတည်ယူရင်မိတုံအမိတိုင်းတနက်ဓာလန်တွေကိုယူပြီးထွက်သွားကြလေတော့တယ်။အဲဒီတော့မှတခြားရွာသူရွာသားတွေလည်းအရှုပ်ရှုပ်ပြန်သွားကြတာ။လူရှင်တော်တော်မှာဥထံဖုံးရှင်ရဲ့တမီးဖြစ်သူခဲဆောင်းမူဟာအနောက်ရောက်လာပြီးတော့အခုရေချိုးနိုင်သေးလားထမဲစားဖို့ခွက်ခက်ပြင်ဆင်ပြီးနေပြီထမဲမစားတော့ပါဘူးဆုံးမူမောင်းလုံးလို့ကော်ဖီတစ်ခွက်လောက်ပဲတောက်ပါတော့မယ်အိုးမဟုတ်တာအကူကလေအကူတို့ပြန်လာမှန်းသိရတယ်ကြပြကြချက်ထားတာဆုံးမူချက်ထားတာမစားရင်တော့ပြန်ရောပြေးရမှာပဲနော်ဟုတ်ပါတယ်ဆရာလေးရေအမိုးတို့အိမ်ရောက်ပြီးကမှထမဲလေးစားမှမတော်ရင်ဘယ်စိတ်ကောင်းမှမလဲစောမှုဟာနေမောင်ကိုစားတွေ့ကလေးကအကုတ်တယောက်လိုခင်မင်တွေ့တာလည်းရှိနေတယ်။နေမောင်မှာအင်ကျဲမြောင်ရွာကိုစားရခရကစောထီကိုအကြောင်းပြုပြီးသူတို့မိသားစုနဲ့ခင်မင်ခရကကနေခင်စောမှုကိုညီမလေးတယောက်လိုခင်ခဲ့တာ။ကျမအကူတို့စခန်းကိုလာလေချင်နေတာ။တကယ်လို့လာရင်အကူကမကြိုက်ပါဆိုလို့မရောက်တာ။မလာပါနဲ့စောမှုရဲ့အကူတို့စခန်းကတောထဲမှာရှိတာဆိုတော့ပြင်းစရာကြီး။မဟုတ်ဘူးလေ။စောမှုလာတော့အကူတို့ဝတ်စားတွေရှော့ဖို့ပေးလို့ရတာပေါ့။ရပါလေကွယ်။တော်ရမနေတာပဲဖြစ်တယ်လို့ပဲပေါ့ရွာထဲလာတဲ့ခါကျတော့မှစောမှုစေတနာရှင်လှုပ်ပြီးပေါ့ဟုတ်ပြီလား
Somu aku dua soi amianya sedina si bari. Tetapi lalu besu ni lebih mabeli. Aku perlu pi dah le. Cuma biar aku yang lula. Yang mari gue yang mari. Somu ye sedina aku yang mari. Jadi kan asal dia ni soi. Somu aku lu sekarang alik kawame. Ha? Aku dekai biar ano? Dekai apa gue? Kan somu ye ni nabo ma. Jinu biar sian mule biko mianai dekai maro. Ni mang sedih ma. Tanah sedih we mido le. จะเกี่ยวกับตัวเส้นสุราตั้งนานเช้าเว้ยมีพิธีการเกิดเจ้าแม่พิเศษเลยหรอเลยนี่มันสักแค่ชาในไทยเนี่ยนี่ยามาเอ็นเจมียงยานีอาจจะเงวีเร่ดังนั้นจะนี่ยามาพิเศษเลยนี่มันงาเอริดังนั้นนี่ประมาณในไทยเนี่ยแต่ถูกจอรีอายุต่างหางนี่ยารีแต่ถูกยานาแต่ชีเนี่ยารีก็ชาวไปตุเรตนาพิเกลียเนี่ยแต่จ่ายค่ามารอจำเนี่ยยานารีเนี่ยอพูดแต่ถูกยานาจอรีนี่ยารีก็ชาวไปด้วยสิทธาวิพิเศษเลย ตอนนี้ตอนนี้มาในทางจ้าตัวอันยาสุมาอดีตเนี่ยมาเพื่อนเดียวจ้าไปจำไม่เนี่ยปัจจุบันช่วยมือรีบเชลาวิสุยนัดใจเจ้านักไก่เนี่ยอยู่อย่างนั้นเจ้าไปตามมาในนักแสดงลูกเล่นนาดาทายุสาบีเสกุตาบูชานัดเจ้าปลาตาคือยุสัยจารังนี่มองอ่ะเสกุเป็นยังไงตัวเองอดีตมาอายุมาเรื่อยมาในอาริโกพิวเบียนไปอีเดย ลูน่าเช่ก้ามอนในจวนนิมังอ่ะน้าหนีเสียชวนลูจีเดชัวและพี่จันเนสซาต้าพยายามในเอเดนในจวนคิดถ้าซาต้าเองเนี่ยสกาวันเพื่อนในจ้าเสมาชวนลูจีอุบาสังสุดว่าเจ้าดูเสียเลยอ่ะเจ้าดูอยากดูอยากได้เรียบบ่มาเสียดนาอารมณ์ก็ทาราสุรเจ้าดูผัวบ้าเสียสกาท่าเกเรเลวเวชเดียวเลยเปียบเปียบไปหางมีเปียบเปียบไปบ่าวอุปสรรคเองลูจีรีเสียสเปียบเปียบเกล้ารอฮอร์ดีดาวน์ในจีรีอ่ะตีดามเอสุยชาดามเอสุย เนี่ยจะไม่สวยช่วยเหลือนารีในพิษสงฆ์เนี่ยจะกี่เขาไปไหมเจ้าตัวก็ยังรู้มิวรีสุราอีจันจันไม่ได้จันจารามาละกูช่วยเนี่ยสานในตอนยาลูกไก่ซาเต้าจันจาราเสียงลีตีไปเลยเข้าไปเลยเจ้าตัวอุตส่าห์เปลี่ยนสีอยู่มาโม่อุตส่าห์เปลี่ยนสีอย่างนั้นเสียชันดาระอีจันจันเนี่ยเราไปปูปิโอทบจารีที่เกี่ยวไปพัวมาเป็นเนี่ยเนี่ยเสียชันดาบัวอีจีสงไม่เลยที่ตอนนั้นนี่บอกมาอ่ะพูดแต่ทุกเย็นน่าจะรีอันยาเจี๊ยดี ทีนี้อารีโอไม่ทราบตัวทุกประการจนเจเนมยันเอพิวรีไม่ทราบกลุ่มนี้อารีลาบิโอมาชาจาวลาเป็นเนี่ยบ้างมาลาเว่ยกงจีจารีอันยาจีแคมบิโอลาชาจาราบอทีนี้ยอดเลยตัวว่าเจ้าตัวก็ยังลุ่มยูริโอจอร์ดีตอนนี้มาในร้านสูบียังใส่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 ใจเลยเดี๋ยวเจ้าตัวอะไรตัวก็ยังไม่ใส่เปล่าเปล่าละล่ะกูรู้เพื่อกูรู้ในใจเว่ยเดี๋ยวเจ้าตัวมาเป็นเนี่ยตัวเดียวจีไรชาจาราไอ้ตัวจะเช่าหนังยามาตัวเป็นเนี่ยน้องส่งช่องบอบิโอเปลี
sao. Ấy lộ mì đẹp khả mà bà hì sao ngã, nì mau ngủ, xin lên bèo bèo lì rồi đấy. À bà sao bèo bèo bì ra chê xu đầm à rì, chân nô lê xe nguyện xa bà rì. Thì tất cả lâu lì bà lì nài nó bà hù tù đài hào, tất cả lâu tòa chì chà mê lì mà gàng bì ủ là. Gàng mà rì, xe lì tòa chè nè chê nà bèo bà, chô cù rè lè bù bì bà mì. Ấy lộ ưu bà sao ngã kè đi bì lại đấy. Thì nào mà rô, nì mau xô thì nè khen xóa mù rô tông từ đầu tông yao cầm máu đau yao này thoát lại chạy mà nhân đi bài chạy ngồi yao này bị tông yao ta sao lại chạy này đến yao yao để khám mà sao thì à xia lô này xia này ta toàn này chạy bị rồi cho nó số bé mà nhân đi bài gì tao sẽ này ta gọi đi bài lý lưu yao nhà thằng bé lang lê chỉ lang mày anh lưu biểu cả nó lang biểu tên là cô trang bị số bé cô sinh nói đấy à cô bài này đã lâu đang truy này à lấy nhìn là chỉ là cô vậy bà mà mới truy bảo sao mu vậy nếu anh cái này chạy mà sao yêu mà đào nè gì ở lào gì biểu, xây thế mà chỉ nuôi tao cha này mi lô lì, mà hậu bảo, à cô biết nào chỉ à là chỉ nuôi tao hài bông miêu mà hậu bảo, cho cô cô luôn này để bông sao miêu bà, à cô chả mau anh mang đại biểu bia bà là, à cô mà luôn à suy à mẹ chồng này chân này cái để mau lại, mà hậu bảo quê, à cô mà luôn à suy à này rồi mà suy bảo, mà suy đó bảo số rồi suy đó suy cái để lưu quên khai nạp bảo nó, sau mùa đó đấy đào này mà ta đi để lưu suy à bên mẹ. À đâu giờ cả cho ta về, à cô mà luôn à suy ra để cho anh chơi nghe đâu, sớm một lúc nhà tin nhà này, tin nào bảo cô ấy, chả mà à cô nghe tuy, à cô em nhà nào chỉ bị, anh nghe này cái khăn gì đó đấy, à cô nhà nào chỉ chỉ lên này nhà, chả mà rủ biểu cha đấy, à cô nhà nào nhiều này, chả mà rủ để lấy phe xe cao nào mà lấy, ô sớm một vậy, à cô chả mà rủ gì mà nhà mà biểu lại ấy, biểu bà này cô ấy, đã chẳng lẽ sớm một lúc gì mà ở trái này à bảo, sau một lúc xem anh đi làm hậu bảo, à cô bà ta cô đón em anh đi làm nhà, à cô bà phải lột cho má ruột em làm nhà này, à cô ta ruột em làm này, đi theo bố biểu biểu cha cao mà về đi, à cô trên này ruột em lưu để lâu bố mà số lâu bà quê, à cô trên số em bắt đầu mà anh lột thành sao mà hậu bảo,
ဘာကြောင့်လဲဆိုတော့တိဘာလုံးကအကိုချစ်ခင်လေးစားကြတယ်။ပြီးတော့အကူနေကြတာအကူရဲ့အကူကလည်းရွာသူရသားတွေကိုခင်မင်ပါတယ်စောမှုရဲ့အဲလိုဆိုရင်အကူတော်ရဲတောင်ထဲမှာစောထီလို့ချက်ကျွေးရပဲစားနေရတော့အစာဆင်းရဲတယ်အနေလဲဆင်းရဲဖြစ်နေမှာပေါ့ဒါကြောင့်ရွာတွေကကျမတို့အိမ်ကိုရွှေ့ပြီးတော့လာနေပါလားယင်ဟွန်းအခုလိုအကူကမှစေတနာထားတာကျေးဇူးတင်ပါတယ်စောမှုရဲ့ဒါပေမဲ့အကူအလုံးမျိုးကရွာထဲမှာနေရထက်ဆိုင်တောတောင်ထဲမှာနေရတာပိုပြီးတော့အဆင်ပြေနေလို့လေတထက်စောမှုမသိလို့မေးပြရစီဟုတ်အကူကတောထဲမှာဘာတွေလုပ်နေရလဲအကူကတောထဲမှာသုတေသနလုပ်ငန်းတွေလုပ်တယ်အမဲပြစ်တယ်စောထီတို့အဖွဲ့တွေနဲ့ကိုသွားချက်နေနေရာတွေသွားတယ်အဲ့ဒါပါပဲအကူလို့တရားရွာထဲကသွားလို့လေရလောက်ရတာနဲ့ကိုကိုကိုဒုက္ခရှာလို့အကူရဲ့အကူကျမတို့အိမ်မှာနေတော့ထမင်းဟင်းတွေကောင်းကောင်းချက်ကျွေးလို့ရတယ်အကူဝတ်စားတွေကိုလည်းရှော့ဖို့ပေးလို့ရတာပေါ့အကူကမှအခုလိုစေတနာထားတာကျေးဇူးတင်ပါတယ်စောမှုရဲ့အဲ့လိုစေတနာကောင်းလို့လေအကူကဒီတောင်တန်းတွေပေါ်မှာနေရတာစိတ်ချမ်းသာနေရပေါ့စိတ်ချမ်းသာရင်လည်းတစ်သက်လုံးနေပေါ့ကိုရဲ့အကူသာတစ်သက်လုံးနေမယ်ဆိုရင်ကျမတို့တရားလုံးကဝမ်းသာကြမှာသိရလားကိုရဲ့အဲ့လိုပြောရင်လည်းရှောင်လာကြရာသူတို့နဲ့မလန်မကန်းစီရနဲ့တနက်တန်တစ်ချက်ပေါ်ထွက်လာတာနဲ့နေမောင်ကစကားစကိုရက်ပြီးနားဆွင့်လိုက်လေတော့တယ်စောမှုလေနောက်ဖက်နာမှာနေစီတယ်အတန်ကြတော့တော်တိုးလာတဲ့အတန်ကိုကြာရပြီးမရှိမနာမှာပဲတော်ထဲမှာခုံထွက်လာတဲ့စဖားကြီးတကောင်ကိုတွေ့ရတယ်။အဲ့ဒီစဖားကြီးမှာဒဏ်ရာရလာရန်ရှိတယ်။ဒီအခွင့်အရေးကိုလက်လွတ်မခံပဲနေမောင်ကတနက်နဲ့ချိန်ပြီးတော့ပြစ်လိုက်လေတော့တယ်။ကြည်စံကရှေ့လက်ပြန်ဘက်ကိုတဲတဲမှန်ထိမှန်ပြီးရှေ့ကိုကြလန်းနှလန်းသာရှောက်နိုင်ကမိဘကိုဝုန်းကနေလဲကျသွားလေတော့တယ်။အချိန်ကနေဝင်ရောအချိန်ဖြစ်နေတဲ့အတွက်ကြောင့်မလို့ဘယ်အရာမှယုံကြည်စိတ်ချလို့မရပဲ။သူစိတ်ထဲမှာတခုခုတော့ဇဝေဇဝါဖြစ်နေတာတခြားမဟုတ်ဘူးအရင်ကသားကောင်တကောင်ကိုတစ်ချက်တည်းပိုးပြင်းလေးမရှိတဲ့စောထီဖို့အခုခါမှာဘာကြောင့်ကြည်စံတရောင်းနဲ့ရအောင်မပြစ်နိုင်တလေဆိုတဲ့တန်နေရပဲအခုဟိုမှာသားကောင်လဲချသွားပြီလေထွက်ပြီးတော့မကောက်သေးဘူးလားစောမှုကတူတူပြောလိုက်တယ်နေမောင်ကဘာမှပြန်မပြောဘဲနဲ့လက်ကပြလိုက်တယ်ခဏကြာတော့တော်ဇက်ကနေလူတစ်ယောက်ထွက်လာတယ်အတန်းနဲ့စေကျော်အွေခန့်ရှိပြီးချောမောလာပါတဲ့မိန်းကလေးတယောက်နေမောင်နေနဲ့ချောမောလာပါတဲ့မိန်းကလေးတယောက်ကိုအခုလိုတောနဲ့ထဲမှာတယောက်တည်းတွေ့ရတဲ့အတွက်အံ့ဩနေတာဒါကြောင့်အပြင်ကိုမထွက်တော့ဘဲနဲ့တဲ့ပဲစီနောက်ဖက်မှာကွယ်နေလိုက်တယ်တောထဲမှာထွက်လာတဲ့မိန်းကလေးကလဲကျနေရဲ့စပ်ဖားကြီးအနည်းကိုကတ်သွားပြီးတော့"အော်မင်းကဒီနေရာရောက်နေရဦးငါဖြစ်ပြောက်လို့ရှာလိုက်ရတာဘာဖြစ်နေရလဲဒဏ်ရာရနေရလားဒါများအလွယ်လေးပါဟိုဘက်နားမှာမနောယမကမုန်းရှိတယ်လေအဲရီဦးကိုကြောက်တုံးနဲ့သွေးပြီးလိမ့်လိုက်ရင်မကြခင်ပျောက်သွားမှာပေါ့အဲလိုတယောက်တည်းပြောဆိုကတော်ရက်ကိုပြန်ဝင်သွားတယ်ခဏကြာတော့အရွက်ဖဖားနဲ့တစ်ပင်တစ်ပင်ကိုယူလာပြီးကြောက်တုံးတစ်တုံးနဲ့သွေးကထွက်လာတဲ့ဆေးရည်တွေကိုစပ်ဖားကြီးကိုပေါ်မှာထရရီကိုတုံလင်းပေးနေတယ်လူရီကတရိတ်ဆန်နေရပေါ်မှာအကျဏာတရားဆိုတာမရှိသလောက်ကိုဖျက်သွားကြပြီကိုယ့်ရဲ့အသားကိုအဲ့နဲ့ထွေးနောင်နာတတ်ကြသေးတာနဲ့ဓာတ်နဲ့ခုတ်ရမှလည်းဝင်မလေးဦးတနတ်နဲ့ပြည့်ရမှလည်းလက်မယွန်းကြတော့ဘူးအသက်ဆိုတာတရိစ္ဆာန်တကောင်ရဲ့အသက်နဲ့လူတယောက်ရဲ့အသက်ကအတူတူပါပဲကိုခန္ဓာဖွဲ့စည်းပုံကြံတာကွာခြားကြတာကိုယ့်အသက်ကိုခင်တွေ့တာချင်းကတော့အတူတူပဲလေလူတွေမှာမြတ်တာတရားရှိကြရင်လောကကြီးကတိထက်တာယာချမ်းမြေ့လာမှာမလွဲပါဘူးအဲလိုဆိုတာအနတ်ရောင်မိကလေးကဒဏ်ရာရနေတဲ့စပ်ဖားကြီးကိုဝမဒဏ်ရာတွေကိုကြင်ကြင်နာနာနဲ့ဆေးထည့်ပေးနေရင်လည်းတို့နဲ့တယောက်ထဲရေရွတ်ဆိုသလိုပြောဆုံနေလေရတိတ်ဆိတ်ငြိမ်သက်နေတဲ့အချိန်မလို့နေမောင်တို့ရှိတဲ့နေရာကနေအတိုင်းသာကြာနေရတယ်အတန်ကြတော့စပ်ဖားကြီးမှာလဲနေရမှာလူလဲထလာပြီးဒံယာတွေလည်းတက်တာသွားဟန်ရှိပြီတဲ့ကဲဒံယာတက်တာပြီမဟုတ်လားတက်တာရင်သွားကြရအောင်နောက်ကိုတော်ရဲသွားရင်တတိနဲ့သွားလာပြီးတော့လူတွေလက်ချက်နဲ့မိလို့ငါနဲ့မတွေ့ရင်မင်းထိသွားလိမ့်မယ်နော်ဒါလို့ပြောဆိုကအနဲ့ရောင်မိကလေးနဲ့စပ်ဖားကြီးတို့မှာတော်ရဲကိုဝင်သွားကြလိတော့တယ်အခုထိုးစားလိုက်တာနော်ဟိုအနဲ့ရောင်ဝတ်စားတဲ့ဝတ်ထားရင်မိကလေးကတနတ်ဒံယာရထားတဲ့စပ်ဖားကြီးကိုတော်ရဲကိုပြန်ခေါ်သွားပြီတော်ရဲမှာကျမတို့တော့ချောက်နေရလားတော်ရဲမှာမြင်သမျှတွေ့သမျှကြားသမျှအရာတွေမှန်သမျှဘာတကူမှအမှန်တွေလို့တတ်မှတ်လို့မရနိုင်ဘူးလာစောမှုဆော့ဆော့ဟိုမိကလေးဆေးသွေးသွားနေအောင်တွားကြည့်ရအောင်ဒီလိုပြောဆိုကနှစ်ယောက်သားတစ်ပင်နောက်ကနေထွက်ပြီးအဲ့ဒီနေရာကိုတွားကြတယ်စဖားကြီးလဲကြနေတဲ့နေရာမှာတစ်ပင်တကိုင်းတွေကြိုးကြေးပြက်စီနေတော့လေသွေးဆက်သွေးကွက်တွေတော့မတွေ့ရပါဘူးထိုးစမ်းလိုက်တာလို့ရေရွရင်းနဲ့အနဲ့ရောင်မိကလေးဆေးသေးသွားတဲ့ကြောက်တုံးကြီးကိုကြည့်လိုက်တဲ့အခါသွေးလက်စာဆေးအစနာတွေကိုတွေ့ရတဲ့အတွက်နေမောင်ကမိမိအိတ်ထဲမှာရှိတဲ့ဆေးဘူးတစ်ဘူးထဲမှာဆေးတွေကိုထုတ်အဲ့ဒီဆေးတွေကိုယူပြီးတော့ထည့်ထားလိုက်တယ်။အခုအဲ့ဒါတွေဘာလို့ဖို့ယူနေရလဲယင်။တစ်ချိန်ကျရင်300အောင်ပေါ့။အ
Every time we, Malamagan Doriani, Udan the Tan Tan Lai Day. Every Tan Tan Nimanga Piami Udan Bilaya, a Tan Taro Sotion Labi, Tuya Bacomoma, Sergang Tan Hari. Sia, Soso Tibaka Tanatan the Tan Lai Day, Sia Pau Piatali. Sorti Mila De Tima, a tame she did, she will wish Champion Robin. Any of you may dog out the gong, Lanto Lida. Tapsin Le Bama Boonine, Tima Hinsayakibi, Mamangi Yayam, Yanzang Suye. Ailu Bio Suga, Doyota, in Tenyang Yabago, Bianga Dang Lidore. Among Duaro, Juma Dobago, Rantongs up, Bunibi. Luni out to Yet Bawago, a two dog two down Zarin Yama, a ye tisongaro, the Unetu, Nale Mushiane, Nano Dreda Mushibua, a ye tilare. A Timababine, this out in Aiha. And name she did Kaimye Mushibi. Boundary Lamma Ma she did Jow Sengi Halu Name Bitari, Tanze Zi Dwema, Kanya Tewalare Taiti de Long Shinidi. Mamma Zone, A Nau Ta Begiriga, Uton San Engo Lanibi, Palama Meme Yamalopene, Mamma Zodia, We Don't Loye, Mema Sima Don Doni. Let her be Gazaro, Nya Dentu Boma, to get Nenegaga Shidia has only Gedoli, attain Dala Nemia, Sadi Yuga, the Pibine Bolari. Nizan Lulu, the always Agaladrima, attain Gawan Nibi, attain Madogama, a Yamubi of Yanari. Dane Mabi Tibu, a machine in Nya Dentu, a damashi, a down shabby, a Pibio Yan Shali Shidi. Uto Zamali, a Kuka Dama, Mimi Ma Dawi Pietang Yemi Dolly, Lun Dawi Piedra, Baluma Pian Pianum Yarobi. Nyaoko attain Jimmy B, a Ugan Denta Mediadra, Mido Ganga, the Ailon Michuri Apinu, Doniare. Nama, Dio Dali Michilo, the Madio Shami Bari, Amaguyarebi, Dudra Wimbo Nora Lapinidi, Dukamavigua. Daro Batuma Pu Mimi Mube Gubasaye, Tamaru Damidri, a Dana Dani Dita, Shankurai the Botala di Esubi, Susi Singeram Hopula, Akura the Madi Oradaga, Amaguyarebi. ตั่วตาวินโดว์วินโปผิดเนี่ยดีเลยหมอพูล่ะเอ้อะคูมาร่ออะเปียเปียวไม่ได้บานี่หรอกว่างาเลยก้าวเมเทนโลเคมีนาเวอะคูมาพ่อเมียธรรมะซ้องซวยเพียงเมียวยังนี่หรอล่ะบาดะไหนมาเลยโคท้วนซะเอ้ชินย่าร่อคัดเลยเลยเปียวไล่ตาเวเลยอะคูซวยเอ้ชินย่าชวยตะมาจ้ะจะมาให้ตะมีเลยบะลောက်ตองใส่ซินเยกูซินเยผิดเนี่ยดะเลยสร้าชินติเยล่ะเอ้หลูเปลี่ยนเปียวต่อเลย อุทุนซะมาบ้ามาเปียมาเปียวทารอเบเนเมยูจีรีท่องท่าลาเตทีอังงูจิทายเอกาวงงยิตานีรีรอเรยาเตนจูจิยังเลตเตอร์เบกามาตูมาเลจังเปตวาเปเพ็ดเตดวนเอมาเปียนีเดคามามามองซอเนตรีซงยาเจนเพ็ดเปเรตรีซาร่อกูมามายาจามโลอไลไทซัสซันดอเลจาลาเนเอมะมามองซอเยซีไฮมาอูตียาเรคามีเปเมตามีมีคัตตานะคัมมันมันดานีเกเร มามองซอมาเมียเนนผู่เยมะฮ้อมะคันเสกโกเยมิเยดวนชิมะโจวินดอเลอะเยลิถุยลาเรคาตะคอนซาณะคอนซาตุยดูซังลิชิเดซีอาเวนซอราอาลุเยปอมาจินาตนาเรฉิกขินยาเรจามาเพมมาบออะคูรอกุญญะมาจียาราอะมูยาโยไซบานะเนมานิดโลเบอะกูอะเสดนาเนอะจัมปียาโนดีมากูมะมองซอซีอาเวนไนฮาตรุเยลูนารีอะปอมาโรอะเนเนเมียเสดนาทาจาบาเรดาบิเมเปซีอาเวนยามะ Lunama Hotel Luri Abomaro, Sidanama Tata Jabau. Ara, Bajang Lesra, Shentila. Matiu. Matila, Matapo She. Logama, Sidanane Madane Duri, Amyazi Shide. Tatua Abyama Tuime, a Dema Gauti Yoma Tatarili. Elo Lumurio, Nenela Sidana Tami Gay, Yamya Doka Yama Mabo. Sheon Tono to Kula Buaume. Mayanga se Nibadori Dema, Duo Gaunia, Magone Lurine, Dritong Sasamilu, Gay Demilu. ดอกขายอกขายเสร็จแล้วอะตอมยาบาเรอะอาจารย์เมษวาพยาฮ้อจาเรมิงลาตုတ်ดอเรมาอติวนาสาปาลาเนปันติตาเนสาเทวนาสุเรหลุไม้กูช่องจิยาจิฮามิงลาตะบ้าหลุเทฮ้อเกราบอเมียเสียงเวเปอยู่ปิรอเสกูมะกามูติลาษิญเวปิรอธรรมกัตถิกะเตยาหาฮ้อปูปูปิรอก้องลิเมเอ้หลุดอตาตะจีเนเปียวสุกาญาเนผู่อนิมาถั่วตวางลิยอเร เอริเจมาซาปิรอมามองซอฮาญาเนผู่โกมะทีเว้นดอเลเสยเทมาร่อมะจีมะนันเนจะนี่อะขွင့်ตายนะลันมะทูนัยอาฉ่ายแท้ไล่เมลุอญูเดทานีลีรอเรอินเจเมี่ยวยัวกะม้งตองยัวโรเนมะเวลาเรดอเรมาเตซีตะลองชินีเดเอริเตจีฮาเมียเปียมาคัดเพียเปียตัดตวาเรตางงตะคูบัวมาตีซาวทาจันนาผิดปิเดเอริเตจีเดมาร่อนีมองเนตุยเยอะอภเวตาเรณีถ่ายจาราวสะค้านโกยาวเตคามาลูเนี่ยวย่องนี่ดาวตุยาเร
လူနေရောက်မှာတော်ရဲမှာရိတ်ခါပြတ်ပြီးတော့ရောက်တာရခဲ့ကြဟန်ရှိပြီလေ။နေမောင်တို့ပြန်ရောက်တဲ့အခါမှာသူ့ရဲ့တပည့်တယောက်ကဆရာတော်နဲ့ထဲမှာရိတ်ခါပြတ်ပြီးတော့လမ်းပြောင်းနေလူနေရောက်ကိုတွေ့လို့စခန်းကိုခေါ်လာခဲ့တယ်။ရန်ကုန်ကလာကြတာလို့ပြောတယ်။အေးအေးဘယ်ကလာကြတာလဲ။ရန်ကုန်ကပါခမရုံးနေရောက်ထဲပဲလား။မဟုတ်ပါဘူး။ရန်ကုန်ကလာရောင်ကလေးယောက်လာကြတာ။တော်ရဲရောက်တော့မှနှစ
ตัวเราอ่ะเราตมารีบ้าแต่ที่อาใครรู้เส้นที่ช่างยาเป็นมาชีเร่ตัดถูกโจชาวบุลาเกจาระทีนี้ปัจจุบันเนี่ยเต็มยาเร่จวนเจเน่เล่นยาเดียวมาป่าวเนี่ยตัวลุ่มยาวแต่ถ้าขมยาลูกใครเนี่ยตัดที่อาประตูเลยอุทโธสัมมาอืมอุทโธสัมสุราบางดุริแรงอ่ะเจ้าเส้นกี่อาเป็นเสมหูพูละเข้าไปเสียตัวตีลุละมาตีบ่าวนั่นเมจ้าบุลุ่มไม่ได้วะแต่ถ้าคุณขมยาลูกไปลุ่มสั่งเราจามาเลยในกลางหน้าเนี่ยยังงบยานออกมาบ้าทีลูก นี่ก็น่าเนี่ยยังงบยานออกมาบ้าทีลูกก็เลยสั่งลงในโน้ตบ้าวทีลูกพี่จะน้องขมยาลูกนี่ก็เอาไปไล่บ้าเมย์ปีเอ๋ยเปียมนายอย่างไรปุ๊บปีเมย์เลยเจ้าสุดเดมาเลเซียเอ๋ยเฮ้ยปีขมยาลูกจะน้องเจ้าสุดเดย์คดีที่คุณรับปีเมย์ปลุกคดีมิวเลเซียจอร์เรม่าจะน้องเนี่ยดุยเกเรจาวขมยาลูกอยากจะเที่ยวเปียมาเปียวบ้าเฮาสุดเลยคดีเสียชาวเซียเอ๋ยมาเปียวบ้าลูกคดีปีบ้าเมย์ ที่น้ามารอนี่มั้งอ่ะเอริลูนี่ก็จะมาอีกก็ตามไปบีแล้วเสียไปก็เปียมนายอ่ะไล่ปุ๊บใครไล่ลีโร่เลยเปียมนายจะตีสาวแกนจีเอ็นน้าพม่าชีเอเซียงแลนด์ดึงโอจะการจะสีมังเวลาเลยก้าโกเอ็นชิวามาเยลัยบีนี่มั้งอ่ะก้าวมาสไลด์เดียก้าวโกสไลด์เดียที่น้าต้องยาวตาเอ็นบ่าวว่าชาวลาจาระ สอทีโรนี่ยังมาเสียงเสียงเวนเจียวเอ็มบอกกูจะยังมามึงเวนไม่ยังพี่นี่เลยอีจ่อยฮะนี่มามาละกว่าอ่ะแค่ตั้งหลายดาตั้งเอซี่ฮะอ่ะคุยแต่มางานไม่เอาทรายนี่ละด้วยใจนี่ละกว่าไม่ยาวลาเนี่ยดอกเบ้แกทันจังกว่างานเวลาแล้วไหมไอ้ลูกพี่ก็อ่ะแค่เนี่ยกูเปลี่ยนเวนตัวเลยอ่ะนี่มานู่ต้องยังมาเอ็กแกมาทาร์ไทยกันละทายนี่มาเวนทายไรจ้าเลยไม่เจ้าหนิวหรอที่มีว่าอยากชีวิตอ่ะต้องเลี้ยวชีจูนี่จ้าละกว่า ป้าเนี่ยชิจูเสียชิลูเลยกว่าโอ้คิดยังไงจะรู้ยังไงก็ตัวเรื่องนี้มาคุณรู้สิ่งที่ต้องการแค่ไหนในนั้นชิจูนี่จะรักกว่าน้าพี่ร้องเมื่อตอนนี้เนี่ยก็ยังไม่ได้ยังรู้สิ่งที่ส่วนเล็กแค่จะรำพูดเลยอะไรทว่ารู้ไม่ยังคงอยากได้ยังไงเจ้าด่าปอเปลี่ยนหน้าเปลี่ยนตาเปลี่ยนเนี่ยเพื่อสิ่งที่ละงามาทาราเรื่องสิ่งที่เกี่ยละเปลี่ยนเปล่าเปลี่ยนไปกว่าเมื่อตอนสิวันเนี่ยจีจันอยู่ยังลูกหลานเกี่ยไปกังกว่า ตีตีตีเรื่องจ้าละงาตัวดอกมิงลาเวถ้าเจ้าเมื่อด้วยสตาร์ลันลันสั่งอยู่ลากันเลยก้าวมาไปเลยก้าวไหนเฮ้ยเมื่อละมาคุณลูกอาตาก้าวงาสาหรากว่าน้าพี่รอเมื่อเบบีจะเคยสั่งแต่ใครเลยเด็ดตัดถูดตรงลีรีดูตั้งเอเจนซอเวนซีมาตัวพี่รอจะเคยใครเนี่ยห้องมาตัวเย่ด้วยชีจันเนี่ยมาจากเมย์ดาวดาอีจ้าว่าตัวเย่และสวยตีเอ๋ยด้วยมาตัดถูดตรงลีรีเนี่ยสาระสังกูทบีสวยเบอร์กูจะไปเลยยานี่มองงาสาโกอยู่พี่รอเพจีไลเดย์ สันต์ตัวชี้แจงแล้วก็ตัดชูมาปลดดินเนอร์เชฟยูยากันน้องพี่ป่าวเวนจังตัวยาดีแต่บ่าวตายตีเองซาตายาพี่ป๋อเพื่อสิ่งนี้ดอช่วยพิมพ์มิวพี่ไปรอฉันนี่ก็ว่าตัดชูสิ่งนี้ยาแต่เอาซาโกสร้างเล่นเป้าหงายหลังแขนแต่มูชี้จังไอ้หนูอัดยี่สองยี่ตาทายาเอริซาโกพามีเดนี่มาเนี่ยเท่าใจอีจารุนี่ยังมาวันตาเปลี่ยนตัวลีโร่เลยปีมาลุนี่ยังมีมาสุดเลยด้วยเท่าใจอีจาวาอิงลีป่าตาเนี่ย เมนูอีเวจัดอีอามีมีตั้งเองเจ้ด้วยสัญญาเปียนเย่แต่บ่าวงับยาปุริจาริมาส่งส่งซาซาตัวอย่างลูกกันยาจุลนับปีปลาดินเอชวีจอจีดูด้วยทารีมีอารมณ์ยามาปีมาอัจฉริยะส่งเสียงเวียดเพื่อจอมีจ้างงานเดียวเทอโจซีบาร์ดรัชนาเกดามาเข้าป่าวกว่าดีจังซีอามีเกย์ตั้งมามาในจาริมาเพื่อนเบลตีเดอเยติตาลิวเพื่อนเบลตัวเดียวอันยลบียามากว่าจัดเทอที่จังลิวประตูมาอัติมาปีบุเมนส่งเวียดเตเตชาชามาเกย์ละ มาเก็บอะไรกว่าป้าจังจะเล่าต่อสู้อีนี่อะไรเปล่าไม่มาตีบ้ากว่าที่จะเล่าต่อแล้วว่าตายตีตัวเองแต่พ่อวิ่งแต่พ่อลาชาจ้าเนี่ยชูมาโตจี้อะเส้นเส้นเนี่ยจีบอยู่พงศ์สมีจีบเชิดต้อนเราเด็กกว่าตีเอล่ะไอ้เล่าต่อไม่ละกว่างาเปล่าเนี่ยเราเนี่ยดีเลยรบหาตาสุระตัวชนะบุษย์ป้ามาสู้ลงเงินใจเลยเลยอยากใจกว่าอีกว่าไม่เปล่ามาเป็นงาตรียาเลยแต่ชาวมอบุไม่อยากจะตัวมีเต็นจูเยตเลย ยาเต็นจูตู้ผีล้อผ้าอุยยาป่วยซาเทียวเยตามามังโซสเวลูเนลเลทเปลี่ยนเดลีแต่เกี่ยวกับอุทธรณ์แสนสุเรลูฮะตัวบ่าวกังซาโบจวน
ตมีเทตุทัวร์เคราดาวิเมตุเทนลงเพียเคบ่าวมามองโซฮาลูโชลูเวเดียวสโรตุสยาพามามยาเรดีอุทุสันโอสยาชิดาวทันพยงนิโรชาเรียมยีซามิเพียเคียเรียมยาเต็นจูเดียวแกสุราบอตังเอเจดีตะเรนจาระยาดวงอาเซมกาวมาวดาวิเมดีลังอาตุเบยุเชเกรามโฮพูลาเมียเต็นจูโรอัตเทมามาเซจมุโนตัวมีบารีเอสนามลงสนังเกลูทะลุพวามยูยาเคียราวากว่าดาวิเมตุมาปากเกย มีบารีเปลือยเวสีเซนสีเซนไม่ยานายมาวแต่แกส่วนใหญ่ตัวตัดตีเนี่ยแกลูกอคุลูพี่ยาลาบ้าจารอถ้าบอกว่าอคุงาตียาตลาบอยู่ไอ้ยาเต้นจุยเอชเนียเต็มกาวลาวใส่ทางกูจีพวานเอไอยาเรนี่เดียเซียงยาวในบีตั้งเอเจอคุเชนีมาตัวงาเปลือกคุณยี่ปียามาเลยเปลือกสองชั่วโมงยี่ปีไหนนอมาเลยอีจอยตัวเอไอหน่อยเปลือกเชนีมิวมาเบชิชิอคุเชนียงานี่เนี่ยเปลือกมาคุณยี่มาปีไหนเนี่ยพวามิวบากว่าญาเต้นจุยเอพวานอโตตนาเสียบากว่า ตัวเนี่ยยาเร่มามองโซสเรลูฮะแต่แกลูโชลูไปเดียวเพลูบิวบัวรงอ่ะมีบาลูสาทันซาเร่ไม่มายาโรชาวขมามาชีเร่เปียสิบิวทันเชียวเน่อะคุมาเมเน่มาตัวลังยาเร่ยาขมาลังนี่ยาเร่โซเลสุซาเลยูบัวเน่นักข่าวจะไปด้วยนี่จ้าไปเลยจบาร์โรอีจอยเอทารีพยมนี่วานี่โรแกงาพยานอเมงาคุณีดาวเน่เกซาร์อยู่เซนพียงสามเอเคเรมิวจีสุเดมาเร่ที่จะคาร์โรวัตตาเก่างาวสัตตาเก่างาวใหญ่งาลูลูพิวปุคันไลบ่าเมตังเอเจอี เจ้าสาวเอกว่าลูเรกุญเชียงเลยที่แกลูไม่กูได้มาไหนลูโดนไล่ปองาเปียมนามาชินีเตติวีพามาปุ่มนี่เนี่ยลูเรกุญเชียงเองาเดียนี่อารมณ์ลบไปไหมเนาะโอเคงาเดียนเอาไปตั้งเองนี่มางาเท่าใดเจ้าก็โน้ตเสบีเจ้าก็เปียมยาวเคโรเร่ที่เด็กเขาเปียมนาโกลาดาเวทนาหนักขึ้นทำมาไม่หูยแค่ซาจันนั่งอยู่กูทำยังไงเทคแค่ซาดาตัวยังไงมา เปลี่ยนเสียงวันตามูเน่วันนี้จีเกวจันสุดเลยแค่ซาจันนั่งอยู่ยอดทริปยอดบาลานเลยโรเร่ไม่มีโจซ่าอาชูเคเรื่องนี้อามยามูจ้าเปลี่ยนเสียงมูมาส่งสีลายยาเร่ชุดตัวเย่เสียงมาชั้นยี่สิบอาทิตย์เดียวเจ้าเจเน่มาชั้นยี่มูแล้วก็หาเปลี่ยนเสียงจีนูมูริโกเบบีโน่วันนี้จีเกวมูริโอเล่เอเซบีเดบยังเลยเจ้าเสียงกี่หาเอเจจุยมาอุทุสัญญาพนันตันตันเลยแม่แม่จีปอทันเลย เจ้าเสียงกี่หาเอเจจุยมาอุทุสัญญาพนันตันเลยแม่แม่จีปอทันเลยที่มางารุไลเดลูรีเปียงลาบีเซนเตจังอพยาบมางารุลูเจเน่ตัดทุยนาจาริชิยาเตจาริกันเจเน่ตุริบายยองลูเมนูตรีเกตมียาเปียวปิ้งเอริกาโตเรมาในมังเนตรีเกปิโยอัตชเชงกี้ยาเรลูดิยากาตุยเอตรีจงนิโยเปียวปิ้งเลยจนารุตัดที่ข้างไลเดตาเซนเตจังพยาบยองตัวเกบารีเอริบมา เกยนวิตย์เหี่ยวเดียวดังสุราชีเดลูเดียวเตยเอริลูไปเนี่ยเปียซีเดียวเอริดังมาชีเอตัวเนี่ยเปียชังลิชีดาฮะเอริลูส่วนเอริตัวเนี่ยมาเยรนารีอันยาจิชิมาบ่เฮาเดอายุดังตัวเนี่ยมาเยรนารีชีบิเมเกยนลูมิวริยาเอริตัวเนาปัตุมาลารามาใจเจ้าถ้าพี่เป็นลูกว่ามาเลยแต่เราไม่ต้องนอนลูไปทานเอตัวเฮาเนี่ยอันยาจิชีเดนาดจักกะแต่เราอายุดังลูเดนียามันดมยาตัดทุจริชีเอเนียริจิเบลี แต่ลูกส่วนเล็กๆบอกอายุต่างอัตเนียวตัวรามาใจตัวเฮาเนี่ยยาวตัวชนายตัดที่พี่ปีบอกไอ้ลูกชาลูว่าเราพลุ่มมาไม่ตัวไหนมูแต่เราที่อาจจะที่มาป่าไม่เนี่ยพลุ่มมาไม่ใช่ไหนมูเลยแต่ลูกส่วนเล็กเลยว่าเลยแต่เราเหงื่อมีมีปีหลายปีแล้วพี่หายไม่พี่พูดละเกี่ยนลูมิวสุราแต่เราบาดตาแต่เราเอเจจันนี่จานในตัวเลยช่วยเหงื่อเรื่องแม่จ้าหามูพูแต่เราทบจ่ายเลยพามาสู่อะไรก็ได้ลูกไปจ้า ทำไมไม่ตะคุณเราสิเดพาเลเอรินเนี่ยจะไหนลงมาเกี่ยนวิลิซาเข้มเนี่ยลูกเดียวตัวสิเดตัวนั้นไม่อยากไปดูเลยนั่นไม่รู้มันตีกี่เอาอารมณ์ตัวเสียลิลูขอดันใจเอรินตัวเราเอรินเนี่ยเป็นมาเชียตัดทุจริตตีท้ายปองปอยเลยตัวเป็นมาเนี่ยเลยเอ็นเจมยาวสุดเลยเกี่ยนวันเนี่ยมาเวลาเลยตั้งงบตะคุบมาอพอรินเนี่ยนี่เลยตัวเราเกี่ยนวิลิซาเช็คเงินใจเลยแต่ลูกส่วนเล่อเลวตาบอ ไม่เปลี่ยนลูกสิวยาวตัวไปตัวเนี่ยปูบ้างเลยดูลงเงี้ยเอามีนายนาบ่งารู้เอ็นี่ยังไม่ยาวยาวตัวบุษงพี่ลายไปงานเนี่ยไปดูไล่มาเลยทีนี้อันเนี่ยปัตตาบีร์ใครมาเลยตระเนียทาระถ้าพาไปถ้าเนี่ยส่วนต้องเจนสิบีปัตมากูว่าเฮนิสยาตระเนียเลยน้านิมังสยาตระเนียเลยอะคือดิลูริสยาญาญมีดีได้ส่วนเซนเตจังเย่เอชิบะมาชินีเดกยันดาวนันจิริย์เอามา งารุลูจะเนี่ยตัดทุเรียนนาจอรีชินิมาโมชาเบลีดีจะชิโรตัวพี่ยังตัวไม่เฮอุลิโอจะนอนตะครัวตรีเบียซีจะนอนที่อันตรากาโรเอรินเนเปดุยาโตดังทูเดตลูตายเอตริสันยาเลโตโปเร
Now we don't have Chayo Gale at all, Josia Gauna. Did all Uli at the Yanira, Penny Nema Dolomatendo. Ama Data Aguyare, Luli Balishi, Lola, Bogame Lutene. Dosa Magua. Ama she Luli, Diama Amguyalo, Magura and Domelu Pionirapo. She Eduria, Diama, Lazodi and Lutene to him, Hofuga. Did all, they don't let Davis it all, Magura met Baramehi. Menu Tema, Nane to Langwene to Mishumula. Tati Machine, Yinita, Gavia Yabes, a Camura, Wimbiotane. Erika, mamma, yan, if you are. Pepe Domes, you know, the me like Emily. Pepe, the out here, or Penny Nema, the me same time. A cool and also the me let a number when they were Annie Rave. The me bar of Pepe, Jamayo, Saito, Iba, season, Billu Yarabo. Ha, Domek, ya, Dore down at Doras Row. The me no make late at him, Tema, okay. Pepe at the meal, attend the need, dear Tene. The me at Dagdo, Danilonga, the me at Zuni, a lila, Kiri, Dota, need you, my Tabubare. ตะมี้ป่ารอเพเพอคิวซั่นโลย่าราบอญาณนี้ผู่เนี่ยแมงกะลีสรอดิโลคีญูเนี่ยไม่ตื่นตอเทนเนอูลีตั่วเซ่ไม่ชายงาไลต้อไลปาเมญาณนี้ผู่ญาณนี้ผู่ปาเมสรเยดิคิยะปูปิรออเซ่ปิราบอตูป่ารอซ้ายต่ายตั่วเซ่เซ่ไปโลย่าเรนาวปิรอตูอะเสียงเมเดียวสรอลันคีมาจ้ํามาอยู่ตั่วเลยเซ่ชะราบอแองเกต้อมเมสรจนอมาไลเคปาเม ดีมาอากูเล่าได้ยาวจ้าตาสโลจนเอาไว้ชี้ตาสโลจนเอามาไล่ลูกเพจเต้นเอาบ้างเลยบลูพี่ด่าเลยมามาโซเย่ไม่ยังแก้คีทว่าพูดจริงสิเนี่ยอดใจไปไม่บอกอะไรไม่รู้จะเข้ามาเปลี่ยนอะไรกูอ๋อด่าเราจะรู้ว่าจะรออากูเกี่ยงอันเกี่ยงจริงสิเอาไม่เย่จนเราไม่ตาสุดเลยอารมณ์ฉันทำไม่เกี่ยงสามาหูละจนเอามาไล่ลูกเพจเปล่าเลยมามาโซเย่เอามือยากุมให้เนื้อตัวเลยมีอาเต้นจัวรอพามาวันเปลี่ยนไป บาลูเลสวยตัวมานี่เนี่ยมามาโซเอ็มมาไม่ใช่ลูกแต่นี่ไม่ดูยังยังแต่นี่ใส่ชาดาเรดว่าจะน่าเพียบไปเลยยานี่พิวมาอคุขาจามามามาโซว่าไล่เมลูเปียนเปียวเรดว่าใส่เทมาสนุสนามเพียตัวเร่เก๋จะลูรูเรียนย้ายเลยโนเลยแต่มีมาไล่ตัวบ่าวตัวจะยาวจ้าได้ตัวเอกีมาแต่มีตัวเนี่ยน่าเชื่อเชื่อในบ่าวไหมโอ้ยานี่พิวมาไล่ลูกเพื่อเต้นตัวมาเลยยานี่พิวไล่มาอันเกี้ยจะมาเนี่ยซาตาอุสเซนพิมาบ่ใส่มาปูวานี่กูเอ๋ ตอนแรกตอนนี้ยังยังอากูรู้เนี่ยก็วันวันเสาร์เสาร์ไปจำมาว่าอันนี้ไม่ใช่สิ่งอะไรบ่าวเจ้ามาทุเรศบ่าวแต่ไม่เอ๋แต่ไม่ไล่เราเลยเพื่อจะใส่ตัวอีกจำมาอีกตัวอย่างเส้นปีลาบ่าวนับวิวอพอลยังบ่าวเชื่อเลยได้จำมามาเหรอได้ไล่ทางไล่เข้าบ่าวกูเอ๋ไอ้ลูกพี่น่ะยามยานี่พี่มามันยังตาร้องเพื่อตัวเลยแต่จะเอาขี้ทุ่งยังสิ่งนี้กูอย่าไปด้วยมาเว้ยบูดเบียนสิ่งสังเวชใจอะไรด้วย Nimali, Mamma Zosura, Lugandia Mahopu, a Janama Luyoma diasura, Mamma Tisome. Do take you like that, attends the Kukushibo Yare. Dio, Betain Peniam so Terishibano. Now be your Nimali, Mamma to Kuru of Malaitane. Mamma Chetu Gumanga, Eri Yuma Dorima, Shilu, Mamma Trenzatare. Do Boma Mamma Bissas Yari and Yati Shinide. Tegelo Nimali Gumane Dui, Mamma Kusa, do Dama and Bibakwe. ไอ้ลูกมาจากไหนเด็กสักการีกูเปลี่ยนเลยใจยังไม่นิโรธเลยเดี๋ยวนี้ยานี่พี่รู้อุสุรีขี่ทรัคเกจังลีโรธเลยเดี๋ยวมันเอาหมูด้วยแลนได้มังลาเรจิกาเดซิฮะขยายลงจากยี่เนอโชมุกอมจิยงกันจึงอยากเจอขามาอย่าเดินตัวไปรอจึงอยากเอาเวงว่ามาสั่งจานนี้เลยลงจากยี่ดีกูขึ้นดาวนี้เสมาอย่าเดินไปมาเลโรวากาเดซิมังทลาราโกแล้วมีอะไรเดือดแล้วไปกูช้าไปเลยเดี๋ยวเลโรวากาจะมากามังลาเรมามังโซกา กากูมันล้มละเอียดทามลาลูบูจีจีไหลพิโรมากาอุสมังตัวราพงด้าเมสุเรดว่ากาเนบีอาการริโกชาทาริดว่ากาเรมาประตูเปว่าปาลาทะเลสุรามันยันไอตัวเลยลงตัวให้ขาจามากาเนาเพมาไทยนี่เดอันยูตมีเดียกูแลมยันไอเดคาจะกาบมาปาลาเรนิมาวเนดาวดันอิจโรนิยาสโลจะอันจอบเพียตัวรีนิมาฮอลเลโรวากาเนาเพคามาปาตัวเรนอันยูตมียาญาติจูเนอโตจูเอโนอีฮอดเอกว่าทำไมเมลูดูราเลพิมาโบ เธอรู้เดี๋ยวนี้สิเก็บเอาสาวในตัวอาเทโกเวงเกวียนอยู่ในเดดว่ากากูช่วงแกนสิยังเอามาเวงเกลีฮิกาบาริสเซนซานี่อะไรยงเชียงในวิอดูเวงใจยังเลยอ๋ออีตัวนี้ก็มีเนคามาโรขยันตั้งเวงกันอ่ะพออีสานเอซีจูลีโรเลยฮะเสียกูรันปาลาเราลันจามยาทันซะเสียตัวจะน้อยแต่เงี้ยเจนี่มาตัวฉันต้องนั่นนี่ประมาณนี้ไปเลยอ๋อที่อะไรวันตาบาริกูนี่มาเย่ กูนี่มาเองแต่ยังรอจันนารุจันนี่อาจจะมาวิจันนันเมจโจสอนลูกเขาว่าเลยที่ขยันยงตาวเวงกันมาที่อะไรวันตาบาริบยา
ฉันว่าที่ยังว่าอันนี้ใช่ไหมเลยแล้วไอ้กูยังใช่เนี่ยเช่นมีลาดานายมาเลยอะคุณที่อยู่ยังไงเสียว่าเปียสีบีอะไรกูนี่มามาทาร์นี่มาเอาละเข้าไปเอริเปียสีบีอะคุณลายอยู่จ้าราบะฉันว่าอารมณ์เสียสีบีบ้าบีจะอยู่ตลอดยาบีอ๋อจ้าจ้ากูนี่มองนู่นเวลาโรเรื่องว่าการที่มองทาร์นี่มาเอาละเข้าไปดูเลยไปเอริตุริยาฉันก็ว่าแกยังดาวน์นี่พอกูยันน่าจะถูกจอดชาวพิบูจะต้องถูกทาร์นี่คุ้มพิวจานะยังลาจ่ายตุริเวลี ตัวเจ้าทำอยู่ไหมสั่งยาเลยมาพิจารณาดีปองได้ตัวไอ้หนอตามมวยเอาด้านนี้เพื่อตระหนักเรื่องไหนเนี่ยถ้าเจ้าจะเข้ารู้ไอ้หลอกพิมพ์อยู่เรื่องไหนกูนี่มาตั้งแต่เราจีเทนไปเปล่าเนาะเพื่อตระหนักเช่นเนี่ยจะรู้สิว่าอเมียนส่งอาจารย์จะไปบอกกูนี่ต้องจะหน้าว่าที่เราใส่ถ้าว่าจะนอนได้จงใจอาซาซายอาเซียนเปียงหรือกูนี่ไปไล่ป่าเมย์อาจารย์กิสาเอเยจีนเลยที่ยังงูอเมียนส่งอาจารย์จะไปบ้านเมียจ้าเจสุดเดมาเลยจ้าเจ้าเนี่ย
ပါပြတနာမှာမရှိနိုင်ပါဘူးအေးဗျာကျွန်တော်နိုင်ငံမှာလေခမည်းတော်ပရိတ်တာလုပ်ငန်းအကျိုးစောင့်ရပေးနိုင်တဲ့လူမျိုးတွေများများပေါ်လာရင်တိတ်ကောင်းမှာပဲနော်ဒါမှမဖွေပြိုးသေးတဲ့တောင်းတန်းဒေတာတွေဖွေမျိုးတိုးတက်လာမှာဗျာဒီနောက်နေမောင်တို့ဟာလေမိမိတို့အတွက်ရန်ကုန်မှာပို့ပေးလိုက်တဲ့စေဝါပစ္စည်းကရိယာတွေကိုကားနဲ့တင်ယူလာပြီးပြင်မနာမျိုးတွေငုံဝင်ကစေဘာမှာလိုအပ်တဲ့ပစ္စည်းတွေက
ဒီတော့ဦးလေးအသက်ရွယ်နေရတော့ဘယ်နေနဲ့မှသွားလို့မသိပါဘူးမောင်မလိုက်ကြတာလွန်မလေးရောဒီပုံတိုင်းသာသွားရင်တော့ဒီနေ့မှတိတ်ပြီးတဆူရှိလာမယ်မချင်ဘူးဒီနောက်နေမလို့လေစီမလူအပ်တဲ့ပစ္စည်းတွေဝယ်ချမ်းပြီးဒေါက်တာအေးကျော်ကိုပြန်ပို့ပေးကအင်ဂျင်နီယာရွာရအောင်လို့ပြန်မောင်းလာခဲ့ကြတယ်။ ရှောင်းရောက်တဲ့ခါမှာနေမောင်တို့မှာစေဝါရိတ်ခါပစ္စည်းတွေပါလာတော့တိကျရခါတိရလုံးဝမ်းမြောက်ဝမ်းသာဖြစ်ကြတယ်။နေမောင်ကဒီစေဝါတွေကအင်ဂျင်ညောင်ရွာသားမကပါဘူး။ဒီတောင်တန်းဒေသတွေမှာနေထိုင်ကြတဲ့လူတွေအားလုံးအတွက်ရည်စူးပြီးတော့ကျွန်တော်မှာယူလိုက်တာပဲလေ။ဟင်?ဒါဖြင့်ဆရာလေးငွေတွေအများကြီးတုံးရမှာပေါ့လေ။မဟုတ်ဘူးလား။ဒီတော့တော့မဟုတ်ပါနဲ့။စေဝါအတွက်ကုန်ကြတဲ့ငွေတွေကကျ
ตัวเสียพาเปี้ยเสียอยู่อาบามเลยลูกอันนี้จะไปรู้ใจในใจนะเสียลีจารุเลยพาเปี้ยอาบามเลยสูบอยู่จริงในตัวเวียจ้าถ้าส่วนเล่อเลยบ้างทำไมเนี่ยเสียลีตัวทำไมยันนี่อายุต่างกันห่างตลอดเราพาไปหลายปีได้ไหมล่ะตัวส่วนตัวตัวถ้าตาสาวเราตัวเราปุ๊บทำไมสิมาอายุต่างเสียเนียริวมาตั้งเราถ่ายเสียเสียมล่ะจุ๊กสิมาเราสิบาร์เลยเสียลีตัวพาไปไม่สวยตีว่าเราหาประตูมากันกว่าจะมาไม่เข้าเป้า ถ้าไม่เมย์ขมิ้นรู้เสียเลยจะจบไปเองเป็นเรื่องมันลำคาหมดเลยตู้ลักขมลาลุไม่จีไรแล้วแค่เมย์ส่วนเองอากูจะเจริญแบบไปมาปอจันโอที่ตอนนั้นเนี่ยประมาณเท่ากับเสียงแคมปิโร่แต่ทุกทอร์ชาพุนยาแต่ชาจำเขาเปล่าอย่างมีเอามาชินีเยนนาจอริโอชาด้วยกันเองจันโอรู้ตั้งแต่ด้วยเลยจูชิเมย์นับไปอ๋อเอียร์ยาร์เลยจูมีดิวอากูรู้ตั้งหมดที่ตามาชินีมาเพียงบุตรีเลยเอียร์ติดตามมาอัตมพิลุยาราปอถ้าสู้เสียงลีตัวกันยอจันโอตัวเลยอยู่ตั้งแ
တစ်ခုရှိတယ်။လောဘနယ်လီအရာများလီလောဘများလီအရာနယ်လီဆိုတဲ့စကားတိုင်းဆရာလေးအတွက်ဆိုရင်တော့လိုချင်တဲ့အချိန်သာပြောပြီးတော့ကျုပ်တို့လိုက်ပို့ပေးပါမယ်။အယိုးတောင်တလုံးရဲ့အောက်မှာရှိတဲ့တထုကြောကြီးတစ်ခုဆိုရင်ဝန်းလက်နေတာပဲ။မြေကြီးတစန်းအကူအရှိကြီးကိုရှိတာ။အဲလိုဦးထန်ဖုံးရှင်ကအာရပါရပြောနေတယ်။အဲလိုပြောနေစမှာစောထီရ။အဖေကျုပ်တို့ပြင်မနာရောက်တော့ဒီနယ်ဘက်ကိုတထုလာရှာတဲ့အဖွဲတစ်ဖွဲကိုတွေ့ခဲ့ရတယ်။ဒါအဆန်လားကွာအရင်ကလည်းဒီလိုပဲတတ်ထုတ်ရှာဖွေတဲ့အဖွဲလာနေကြပဲဥစ္စာအခုတွေ့ကြရတဲ့အဖွဲကအရင်လာတဲ့အဖွဲနဲ့မတူစောမှုရွေရလောင်မိန်ကလေးတယောက်လည်းပါတယ်သူတို့အဖွဲကအတော့ကိုရိုင်းနေလို့ပြောကြတယ်ဒေါ်ကြာကျုပ်တို့ရတယ်ပဲရောက်ချင်ရောက်လာမှာအဲ့လိုရောက်လာရင်ဘာပဲဖြစ်ဖြစ်အဖေလက်မခံနဲ့နော်ဒါကတော့စောတီရဲ့အင်ရှင်ဆိုတာအဲ့တဲ့ရီအပေါ်မှာမရမ်းရဘူးတတော်ကရင်ရင်ကျဲကျဲနဲ့ဆက်ဆံလာရင်ကိုယ့်ဘက်ကတက်နိုင်တယ်လားအကူအညီပေးရတာပေါ့ကွယ်ဒီလောက်လည်းမစိုးရိမ်ပါနဲ့ဒီလိုနဲ့နှစ်ရက်ခန့်ကြာတဲ့အခါအင်ဂျင်ယောင်ရွာနေကိုတတ်တထုတ်ရှာဖွေရန်အတွက်အဖွဲတစ်ဖွဲရောက်လာလေတော့တယ်။တရုတ်ဖွဲမှဦးထွန်းဆန်ခေါင်းဆောင်လာပြီးမောင်မောင်စောကျော်ဝေပြင်မနာမြုပ်ကံလူကြီးဥပဒါကွန်ထန်သမားလမ်းပြသမားတွေလိုက်ပါလာပြီးစွစုပေါင်း၁၀ယောက်ကျော်တယ်။ရွာတကားနေကိုရောက်တဲ့အခါခါမခြောက်လုံးပြူတနက်ကိုချိန်ဆွဲထားတဲ့မောင်မောင်စောကဒုတ်ဖွဲဒီမှာတေးဖို့အင်ဂျင်ကျဲတလုံးလောက်ရမှဖြစ်မယ်။ဒီမှာရွာလူကြီးရှိမှာပေါ့တော့ခေါ်စမ်းကွာ။အဲလိုအထံသမားကိုပြောလိုက်ရာမြုပ်ကံလူကြီးဥပဒါကမောင်ရင်ဒါမျိုးရဲမှလို့မဟုတ်ဘူးကွဒီရက်ဒီတားတွေမှာနေတဲ့သူတွေက
ตัวเดลี่ท่องเส้นทางไล่นามาใจใจละฮะเบียดารียาอโปรีบาดอริมานี่ตัวรีเบปัสสันไปขายบ้ามาสุยามาโปเกย์ยันลูมิโอเรสุราดอริเต้าเนมาตัวบ้าตาตัวเอเอเซเซนฮิตาใจไอ้ลูมิโอสั่งใจจ้ามาโมโหพูนอใจใจมาใจใจเบียคือใจเสียมลูบ่าวเฮ้ยรันลูจิโอตะขอกว่าที่มายังว่าอะไรเอเดดุจเนลูบิโอบิโอคอลาเกลัย ไอ้ลูกข้ามามาเปลี่ยนอะไรอ่ะอาจารย์ไล่ลาตัวเดียวกันมีสิบเจ็ดยันหน้าเปลี่ยนเนี่ยอยู่อะไรกูวันต่อไปอาจารย์จะรับเปลี่ยนอะไรด้วยกันล่ะด้วยกันไปด้วยใจเย่กันยังสักการณ์นั่นเลยลูกเดียวขอบอยู่ช่วยให้ลาเก็บบ้านลูกมาเลยเด้ชิชิเจเจเนี่ยรู้ว่าลูกว่ามามาเอาซะว่าข้ามาอาจารย์เต้นโทรทายตั้งนานปกุลเจงาแอนจีไปรับเปลี่ยนอะไรเด้เอริกาอุทธรณ์ใจนะตัวยันเด็ดตายยังเย่แต่ตัวยันจะเลี้ยงใจได้ลูกไปไล่ป้ามาซะ เมนูนี้เอาเนี่ยอุบาตารูชวนลูจิโอตัวที่เล็กๆเข้ามาไหมไอ้ลูกเปลี่ยนอะไรตัวมามามาซะมาไม่จีมันนั่นเองจะวินเนี่ยอุบาตารูเขาก็ชวนให้กูเหมือนตัวลีโร่เลยชวนลูจิโอทำเพื่อเชิงชะมาตัวกูจะวินไปนั่งสั่งยังอัดเท้าสาวทารีเอ็นจีเล็บเฉยไปเลยมามาซะว่าไอ้ลูกเอ็นจีกูมีเนี่ยค่ะตัวลูซูจะกังสวาเจ้าคนนั้นเราตากูดูยังไงด้วยมีสวาตัวโบจ้าตัวเลยชาวว่าอยากเจ้าขามาอุบาตากะตามมาอี เจ้าตัวชาวเน็ตเว้นกันผิวบ้าเอเดียร์ด้วยเจเนสโซลูบ้าก็มาบีมึงเองจ้าบ้าปากีสถานชิลูบ้าเลยแต่ยังว่าล่ะใจตัวรีบ้าแต่ว่าตอนนั้นนี่ประมาณตัวจอชาพูดเรื่องล่ะจ้าละอะไรอะไรเจ้าตัวสิมาคนเดียวมาไม่เข้าบ้าอยู่ในอุตสาหกรรมต่างเวชีตัวสิมาคนเดียวไม่ใช่มาเลยคุณจะโน้ล่ะไอ้กิสามาเข้าบ้าที่ยังเอเดียร์ยาต่างเวชีด้วยอะไรมาเอ็งจะลองล่ะงาจะลองลาบอยู่ละบ้า ที่ว่าเรื่องมาเราไอ้ลุงเนี่ยไปเล่าเต็มยมุชิบ่าวอาการทรงอ่ะเผยตาเรียนยังยี่ชอบเปลี่ยนแปลงมาเจ้าทุนี่อาการทรงเฉลี่ยไม่รู้ทันเองฮึตัวเรื่องมันนี่เป็นสกับพี่เราเลยจีเจไรด้าไก่คำย้ายเราอย่างไรมาเอ็งอารมณ์ไม่ชิวส่วนช่างผู้ยอดชิดละไม่เป็นเราไปยาไปยาเจ้าเวไม่ยาพี่เรามามีชีวิตเพียงแค่ไหนมองยังจีอะไรมองเห็นเห็นพามาสู่เลือดลุยยาไม่รู้แต่เทใจยังจีเนี่ยมองยังไงเนาะอะไรแต่ช้าเนี่ยมาเราเลือดลุยยาจะยังไรไห
ตัวว่าก็ยังรู้มีเรื่องทะเลท้องสนิวน้ำเลยลูกคุณลูกพี่ร้าบ้าตัวเราตัวจ้าเวจันเราตั้งมันมีอะไรเอ้ยลูกก็ยังบาดตาสกันเนี่ยวิญญาณตั้งมันเลยเด้เอ้ยลูกพี่ร้ายเด็กขามาหม่อมโซก้าใส่สมัยสมุยานี่เนี่ยมาวงเนี่ยทายไปรอแต่เล็กจีเจมเนี่ยเนี่ยเปล่าขมยารู้ยังเอ็นโซเอ็นเปรียจะดูยังยังก็ยังเทนทารีเทนทารีเนี่ยเราตั้งมาแต่ไม่ใช่เราไม่เข้าผู้ จะมุสราพาวพิวรันเลยจอยมาอีกขับยานีลูเดียวด้วยช่วยดูใบตาเธอทำไมจะเท่ากับโบวิตามุชีเรสุราโยมองเห็นตีเอล่าเอ้ยล่ะอุทานพงษ์เชน่าจะจานและจ่าพิวรันเลยยามามองโซมาอนาบอดูจ่าตะเกตุพิจตัวบีเนียมาเลทวันเลยยาพนันมาช่วยหนุ่ยเป็นเรียดด้วยเชี่ยชอบีลีกาเนี่ยเลจ่าตัวเรียดด้วยจอยยาสวยทบียาเลยเอริกาเอโมมาสลาเรคเซอร์มัวจะมารู้ตลิทงสัยยาโยเจปิยาบามิเช่ ชอบเลยตัวโยจีปียังไม่เข้าละเข้าไปเลยเกี่ยนวิ่งท้องเสียงยาเฮก้ามาเอเดชอบเลยเอเชียโยจีปียังเลยเอ้ยลูกที่ดีนี่เนี่ยเปล่าเลยยามามังสรุมาบาลัวมันมาตีอังเชนิเซียานิพิวยังละเลยยานิพิวก็มีเนี่ยขามาแค่สามมือมาจะแอนดรอปเชตัวเลยเอริยานามิโกจะเนี่ยมามีบุเรตเนสเซนซาจีเดก้าจะเลว่า นิมเอาทายาดีอันนี้อันนั้นไม่เจนตุลัยยาเลยทับปงเนี่ยมาอายุตั้มีเนี่ยตุนีรักูตระหนี่ตัวลีรอเลยตัวมาเย็นเนี่ยมานิมเอาด้วยส่วนตัวการจะคุ้มเวลาเลยจวีพับเช่นนี้เลยจวีอาจจะจับพี่ออกไปเลยเด็กขามาเนี่ยนี่พี่ว่าจะมาเสียงวันเดียวไปเช่นคุณลูกพี่อะไรด้วยดังมาเลยช่วงตลอดทั้งสัปดาห์ยาเจ็บป่วยเลยปีบ้าเมย์เป็นลักจับบาดเลยเอ็งบอกพนันไม่ชอบเหตุจราเลยลีก้าบอกว่าเชี่ยชอบจราเลยสุร เอ็งเชิงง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 
Hari tahunan ni bawa masih ni cari kenyang lumiuri alamah, air luji cibeli. Ayah bacaan le. Kenyang lumiu sura, terus awak kememi bisoye, atau lipi ayana, we melita cawi me. Terus ayat ma, mesui lama tak main no, tetap lompe ramah leci cari masih cawu. Cawi me, jodoh loga, tiba masih le yuariya, lukan dia yang bawa bawa loye, acengon lupa kememi sura, cawi me bae. Tiada terus ne kememu ya, jauh saja dia bawa pia. Ano biar bi engineer yang masih ni dekai ma, seorang luaran kami ini muiya ang, amio amio jauza cawa dole, acen ni dah pi beri. Alor lor dek ni ama, ema tengok suai jinare utun zaman le, jaro lesho alum lor pi langli lor eh. Ato lubang wahre tu le, teru senanya jodoh luluria, awca nawca kami biar bi le muiya ang luni ara, tercari malang leci om yau, ato macina siapa? Hapa iya, jono suai yae tuin. ตัวเนี่ยไม่สวยเช่นเราโจ้ซาจีบาร์เลยที่เอากามาเล่จีบเราไม่เอาเอ๊ะทำไมไม่ตะคุโรชิเดชัวร์เรียลูเรคเคเมลิซาลูเดียวชิเดทำไมไม่ตัวที่มาไม่ได้อยู่โฮตัวเรามาเนียลูเปียวตาจาร์เลยตัวประตูเลยงานเล่ไม่ติดอยู่เอริตัวที่ดาวน์ในพอยัวด้วยกางจูรีอัดดูเราเปลี่ยนลูเปียวจาร์เลยทะลุเพียงไม่เปลี่ยนลูมาด้วยตัวอย่างชาบิโอโกนีดาวน์เซนกางลิเมตัวประมาณนี้เลยตัวเราตามประมาณนี้ละเว้ทำไมไม่ตะคาจะคารอดีว่าเซนฮาจาร์เลย ชาวลูจีอาซาที่ดีว่าลงอ่ะเช็คเห็นลิซาจ่ายได้เลยไอ้ลูส่วนนี้เลยไม่เปลี่ยนตัวด้วยอย่างชาบิโอมาแต่มีอยู่จังหวะที่อาบอที่จะการเรียกจ่ายได้ค่ะมาเนี่ยนี่พี่ยังไงมาเอริลูดูลูซาจังโอเซเวนซามิเนลิโรเลยจะลงลงอีกมาเก้ามูลาเองเกย์เกย์เนี่ยลูเตเรียมยอดได้ตามมาเยนาริชิเอลูพี่ตั้งใจนับว่าเอริตั้งใจเสียเนียริเออมาแต่ทุกอย่างน่าจะเรียกชิเอลูเลยที่หายเลยเอริเนี่ยมาแต่ชาใจมาเก้ามูลาอเมลี เอริเอจันซิโรมันเล่าปานในมังวิเย่โจดูดเรื่องกูเตรียมกูชาติลูกพี่นี่บ้างไหมปารุดเล่าต่างเจ้าเนี่ยอะไรเปล่าที่ตามมาในใจกันยังลืมอยู่เรื่องฮะแต่ดูนี่เนี่ยอายุต่างลูกคนนี้เอาลงสู่อันลิมยาท่าใจลูกสาวนี่ส่วนใหญ่ตามมาจะตามมาพี่เนี่ยอนาคตตามมาใจเจ้าจะเกลือเอริตามมาจะคู่กูลงมีเรื่องส่วนเลยลงมีเรื่องตัวฮะเปลี่ยนแล้วไม่ใช่เดียวพ่อว่าอยากทำยังไงเลยอะไรพ่อเจ้าเนี่ยเปล่าอายุต่างสุราเจนซาสูทารินยาลีเว นับว่าเตยส่งตัวไปเรียนรู้เรื่องวิญญาณอะไรอายุต่างมาสั่งเลยหรือยุ่งซาใจแต่เจ้าอายุต่างก็จะไปเรียนรู้เรื่องนับเจ็ดสิบชาเลยตัวเองมันทำยังวิญญาณนี้มาเข้าสู่วารีมุ่ยจูรีตัวยังตัวเองสั่งเลยนั่งเสพเสียสิมุ่ยจ้าเตยเจ็บเสียสิชาเลยทารุยอายุตีมีสามานี้เปล่าทารุยอาเจ้าเทนเนี่ยเปล่าหนึ่งมาเข้าเป้าทามาไม่เลยแค่ยังลืมอยู่เรื่องเช่ามียังลูกจันทร์จะยังขยับไปตีราไปเลยอ้าวพระเจ้าเสียชีโลเลยตัวมาพาลันเนี่ยชีรามาลู เจ้าตัวตั้งแต่เนี่ยด้วยบ้าขนาดไหนมาเลยเสียเลยตั้งแต่กามาลูดิอาโกเปียแต่ก็เนี่ยอาจจะมีดีเลยแต่เราต้องเนี่ยเสียลุงยาละเป็นยาทรมานมาตีอาเป็นเนี่ยตีอาน้าพี่รอตั้งแต่จีเซียตีแล้วแต่จะเก่าเนี่ยที่มามาตีอาเสียลุงยาเป็นยาที่ตัวเสียอยู่เนี่ยตีอาเลยบ้าไปพี่ป้าจ้าเจ้าการอยู่ตาตาเนี่ยยันน่าจะเรียวชาลุยาจะยังไม่เอาส่วนเองแต่เราเนี่ยอายุต่างเนี่ยต้องมีแล้วไหมจะต้องนับเช็คกามาพี่เอาไว้ สโลเน่ตัวเราพยายามเอ็นเจเนียร์ยามาเสด็จชาบีนะเจ้านั่นนี่บอกจะไปแต่ทุกอย่างน่าจะเรียกว่าชาบีจ้าตัวเลยมาดูยาเรื่อยๆทอดาเล็บเชสิบเดือนละเดือนเลยเช่นนี้จะนี่มาอุทธรณ์จานุอภัยกะจะวิรุฒจะพูดมามองสรวจจะพูดต้องพูดคุยบีหลังคุยกะจะอยากชาบีเลยยะจะพูดเนี่ยจะพูดหลังคุยต่อเลยเลยมามองสโลเน่ดูแลยาเรียอัตนามาเดียวปาลาเลยขณะจ้าเราตัวเรามาไม่เคยต้องอยากทลายเลยเขียนสมุนเนี่ยพอไม่เคยเนี่ยดูพิจารณ์ มามองสว่าแค่สองหมู่มีเนคามาจะอันเจ้าเนี่ยโอ้เมนูมาละแค่สองหมู่มามองสรุปกูมีเนคาบ้ามาแบบเบี้ยวเนี่ยจอดริงกูชักเนี่ยยังเล่นเวนตัวเลยยะมามองสว่าในวินามาชาไทยตั้งแต่กูเข้าอยู่ปีนั่งมาปีไหลตัวเลยเนี่ยจอดริงจะเนี่ยเอาใจเข้ามาหรอเฮ้นี่บ้างกว่าเนี่ยปากกิสาชิลูเลยงานเนี่ยเอไอซีซีสกับเบี้ยวจังลูเนี่ยงานมาสกับเบี้ยวเสียจังพามาไม่ชิว เนื้อหัวลูเรียนอารมณ์มานาจีลาจีลาดูเรื่อยๆเอเอเป็นในใจจ้าลูได้พ่อมามานาเมจีตาตัวลูได้เอาเลยมาเข้มเงินเจมูจำไม่แม่งานนี้เอาไม่เสียตะคุชีเลยป้าไม่มาเลยเนื้อหัวตัวยาตาลูอากูยี่ปีนี้ปัตุเลยตุนนั้นไม่ปัตุเลยอะไรเนเน่ป้าใส่ลูเลยงาป้าจะเอาเปียบยามาเลยเนื้อเปียบลูไม่เอาเนาะงาตีจะเอาตียามาจีนนั่นไหมเนื้อตีจะเลยงาเปียบไหนมูเพ่งาตัวแม่เนื้อเด็กข้าอยากตัวจ้าละ งาเสียเพลียวเปลี่ยนเนี่ยจะคนไม่เอาละงาไม่เอาเปลี่ยวไปมาเนี่ยตัวลุยามา
Erika Kensomua, Japalama Guiduan Hantian like Dane, Mamanzo, Nagani like Duan Hantian like Dane, Dorema Pietralar and Yata Changa, Mamanzo Gamboma Soundare Otogo Pawendwabi, Tipema Dwayo Sinide. Tonsala Pensima Dwayo Sinide, Nyadaye, Amia, Dokani Zemin Shidida. A thumbatitin, eh? Melatia than an ugu chatalaiba. Elo Dorema Amita, Tolaredra, Mamanzoga, Latema than ago, ugu at that chabi like day. Erika, Dorema Luni out to Larry. Nimone sorti. Huh? A go. Go case our gum lopene. Make Lirio Bajan Lana Agone and Usher Beating Ali. Come here, Baduli. Jobaduli's right, Dibu Ted. Dear, you lying. A yet a late tongues and you, Dibu Bobio, a yeetie. Mowing at the so machine, I'm no. Menu Dine, young Lagria. Do you at the Ralawa say no sheps in it, Zara? Tangay and Namavi. The case so a meal at the Tapianayama. Dorema, make a little go, so cabuja, tapianine. A kungasia, dalilo, me at the tare, mappa. Tabi me, nanama, no shedra, me yo jibi ma jina na me. Nabalu yo jibi amali. Manapia ngapi ingulage. Luji so yashima, dama bio yo jibi ma jina na me. Maho yo no, minu alon, tapiame. Nimanga, mama so the nago, gau yubi, jisan we go toga, a week old lumpia bioma, dianta be like day. Dina, Nimone, Sotirua, Kesomuro, Donyago, call, Dorego, Bianwen Dolly Day. Mamanzoma, Majimane, Tangi Dolly, and yet a Kuro Yalai Day. Aya, the Tamo Poo, do duitane to go, Dulayari at Rajana Piape Day. Now the Nate Nile by Tilama, Shualuji Utan Ponshe Neema, Shuarema Luji de Toyo, Utonsano, a Puetari by Yamira. The Lupiano, your JP and Rat Layo Jazana Piape Day. Every Tima, Yanni Pule Palari. Yanni Puma, a mafia to be a yaja, mamma's order, same account pinny me dolly, Japagale, Shuma the Zolunga, Shonzi Ata duva yamame, Suridra, say him a lo shale shinida. Do up Padule, Bajang the Nelunga chicken, Lizani Tarali, Jore Tanima, Bajang Lani Ali, a sashi de Migonu, do di Janida, Dajang Dumava Lela Jem Pepidi, Shalu Jiri Sone Kama Utonzana. A kulu pia, same account mau. So, yeah, Luria, my mother, Dama Marie. Dear, I eat a little tons and I yoji biba me. But I'll be amless rather sing up your biba. Dickens are dracanali, dick can be your stomach. But I can see a little yola valley me. Do yola mave, jibio, season, so here bali me. And look, you like day, drank, utons and bawi, zaneturiaba, the end of Piedwaja, little eh? Dean Lumurima, throw yet a little tons and round. And look, throw yet the voja, so here bang with Bila Lia. And it do up a loud down a yiba, a ya yola rally. Shonji Akuya de Lisera, Tita Pinani. A danzareka, you are ego. Nemo no pet yalare. Nemo na, Gamma, sound hari auto wango, tonai deca, Utonsama, the ando pietoli lore. Heh, mongi? Tanoma mea, Nemo ma. Bumi pira pata yene, dauda way utalo, dauda nemo swing, bubi or piso mali me. Mingwe, Tabatua, dauda way utapigama. A coolo, dore down nema, nani ailu, eosiabe. This sum is she a duri. Gombakatana, Made Duri. Hands on Gone Duri Taima, Niara Tasino. Dore Tanima, Niara, Bobio, Satanta will come at it, uye. Keba, Bigger Ari Pioni Rule, Pama, a Jotura Mama Hobau. Tano Kulara, Udo Puel, the Bezia Shiluba. Yobakwe. The Taramo Bau. The Yuma down and Ziri, the Dolzirio. Yamana Yang up by Sangalo. Yamana Yang Tarine, the Sine. The Yazada Piaziri Sule, Amyazi Shibare. Dario le Badumasu, Lula swan sharply by my shiele. Dami met a kuro shiele. Dunia, Dudaline, Tonda Sangariro, Matikabu ejile. Daro. The Tainta car so you know, Matilo Lomide so be your quello bena me. A Tain Tain so you know, any shina mare. Uro de Rile Luzi Lugan Risro, Didale Tons and Ulena Valli me. Ailo so you know, blue any mam shina mau. A cotton on lagera aratari bibune. A cupia de gaze hardware, your de base yamalu bau. ကဲကဲရှဲမင်္ဂလိနဲ့ရွာလူကြီးတွေကိုကျေနပ်အောင်တောင်းပန်နိုင်ပြီးတော့မှာပါမိမရဲ့စကားကြားတဲ့ခါကြမှာဦးထုံးဆန်တို့တွေမှာစိတ်သက်သာရရသွားကြလေတော့တယ်ညနေဖြူကတော့မိမိတို့အခက်အခဲကိုကြားထဲမှာဝင်ရောက်ဆောင်ရွက်ပြီးတဲ့နေမောင်းကိုကျေးဇူးတင်တဲ့မျက်လုံးတွေနဲ့လှမ်းကြည့်နေတာအဲ့ဒီနေရာနေမောင်းတို့ယူလာတဲ့စက်သားနဲ့တော့အသားတွေကိုချက်စီပြီးတရားလုံးကိုဝင်ညာစားတော့ကြတယ်ပြင်ဦးထုံး
ဒီတော့ဦးလေးအသက်ရွယ်နေရာတော့ဘယ်နေနဲ့မှသွားလို့မသင့်ဘူး။ဒါပြင်ခေစောင်းမှုအားလည်းတစ်ချိန်လုံးအနာမှာကက်နေတဲ့အတွက်ညာနေဖြူမှာနေမောင်ကိုမေးချင်တာမေးဖို့ရတဲ့အခွင့်မသားနိုင်အောင်ဖြစ်နေတော့
Now the name by ma, Lagang no Damo Bianway and Pierce and Jasema, Keta Drigwin Yajare. Many a case are dread, Jama Goni Mount, they be a Jesu de Mare. Malu Bao ya, Jonzalo Aguni Biaraba. Now be all Goni Mount, Yosiazaka Shidide. Bamia Valley. Jama, Nia de Tu Yenima, Nia Nipuba, Goni Mount and Dream, Dama Bibu, Mama Malay Bari. Jononia Yapawa, be some doggy babby, Jonatu Quino Bari. To get up, Mama Yapawa, Zarikan Giaraba. Logang a yellow sua laude, ain't no yin no anima, nini giara. Dubuama, Bioshuan Chinese yasolo, the Chakalima miyakeu. Dene dene, nyayuwe a popuniara solo, Bema se tantasia, dune mamma le shay. De dao dara, dono se magamao. Tabi me dilanga, dugurai, you take it in lamelli. Mama boma, a temelai bane, goni maye. Dama dia de la caro, mama ipawa de shaloma, chitu solo, goni ma dia pe shigirava. Tabi me. Tovarovia. Jono di Jono be target at Javavi. Jono Babao, do the not a loading mavi, you not target pure. A chessurang be target at a dog Javi. Jamali mamma dress him a gong piavari. A goody low dory down near Lilara, to get look goody mounted doing down Mansaloba. Jono down Mansalo, hola. Hobari. Jamati at the loud dog mamaha, dog out with an airy piece in Nisa Murita, the social and no memetimao. Taja, Dubawama, dog out with an article down Kanzania, a swell and a cool your dog has a sore sit an aja. Sama Goni Mao, Mamma goes at Dama Birava. Dubawa, I love down Piani Villa. Jano Duboma, Bimu gave out. Along with Quillo Kibare. Donate Yadri Kama. Janoa, I mean a Quillo by Luda, Yanipu, a Piopia Biba. Tisagazara, Jama went up by a shay. I love your nice demabe, Nimanga, Niaman later yan had yan I done it. Nimau Goni Mao. Jama Goni Mao, now the thing, Tatri Jama did it. Drigo yan and Malay. Now the thing, Drizaina. ตั๊ดทุจอเนี่ยปัตตะดาริเยญาเต็นจุอาจารย์เนี่ยไม่เปล่าเลยสิเนาะอเส้นดีเยตะนี่มาตุ้ยจ่าออกมาปอเปียไอ้หลูเปล่ากะเล่ถั่วตวานเลยดิมีหมองนกถั่วตวาไปเยคาจามาอูท้องสังกาอณีกุยย่องลาดิตะมีตัวตะมีมาเยฉิตุนีหมองซื่อแต่ไงอเส้นเพมล่ะหุบป่ะดิตัวดีตองนั้นนี่พอมาเกยเย็นหลูမျိုးฤตั่วตุ๊ดแต่เยเกษาส่องแยเย็นเนี่ยตั๊ดทุจอเนี่ยปัตตะไปแล้วตุ๊ดเตตนาเลุ่นเนี่ยอะตู่จาบ่ยาดิเดี๋ยวโลซอยิง เดี๋ยวนี้น่าจะไว้กับตัดทุจริตตุ้ดนี่มาบ่เนาะอะไรเราต้องมีมติอยู่เพื่อเพื่อจะเถอะตัวประมาณนี้อะไรเลยเจ้ามาเนี่ยเราเปลี่ยนอะไรไปที่จะขาดตัวเนี่ยด้วยตัวเป็นยามานี่เลยสุดาเตเตจ้าจ้าที่เอาไม่ทันไรไปหรอตัวเนี่ยถอดไปหรอตัวเอกุญยามเลยสุดเพื่อเพื่อเราเนี่ยเอาไม่ได้เนี่ยมาห้อยเนาะเสียช่องไปที่ได้เตียงบุชิโรนาไปเลยเพื่อเพื่อตัวเนี่ยถอดไปเจนี่เลยที่เจ้าเนี่ยกูมองสอดที่ตัวเองจุดนั้นไม่เป็นเช่นมูเนา
Di dua mampu bane. Di kesa temine pepiru ni apa dia asro terung beti nai mau. Di mama uzo suri ngah temaga. Aku cima bama aku mialu ngah sikit ni dah. Nyane piu ni ne every cima belum mak mada darur edra. Tapi ada cah cah lain yang bih. Tapi apa si asaga mesti doa aje. Ayo dah mama. Bazar ni ama dua nasi si biri. Tusan di ma eri dua nasi ha. Bazar ni ada ni ma si ne biro. Awi ma cime soye. Ludiya bazar ni ha ga. Ibu ni terkejut tu ni deh. Lutiao tisong nai, lakang pai sai ne shingwi yerna usa biasiwi gu biacha cha liya. Eri dwe ne zi dwe ma, yerna biasiwi baiwi baiya shinim le sura, batu ma makama nai za bi. Tusi ga mu, eri dwe ne gu senwen bu wizwa, batu ma nao makamwen za bi. Palu le so yin, eri dwe ne gu senmi ba ga, dian la ma shiriya pwa gu, xiao cha ya ilu, sui len yong zi ta cha li dwe zao na pia bi. Tao mo ta dwa re turi dian wa cha bi pia de dwe, tang zo bo ma lu dwa la shingge bi. Every time ma mao so jowi ne atanama na yao du, every time mo tatoare. Taruha, taongzi ma shiye ten zai niya siu yao deka yalai jai. Ke, pyo piya sa mao, taruye yelena bisiri bichai duya pa ma shiya li. Siya kai lu zano niyao genyini mata chai siu lai chaongzi jai. Taruha taongzi ya ten zai niya ma lao miyo de. Na biro, shuan lu jine sui niu riya, yumya na ne dure taong mo tatoara miyalai jai. Bisiri chai duya pe niya ma le sura ro titi cha cha mati lai bu siya. Pajang ni ada yang lain macam kita ni, atau ni apa? Jenaruh ni nama hubau, terus air itu mahu dapat membiarkan anak kita orang caca ramu pusia ye. Tamu mayo asal ni baris sedala, air lu rosi mebong bawau, terus orang ke samsi bawau, nenek mau nane tuli yang tamu tercame. Terus biasa orang mana, tamu cima sih dek yang tenca sih ni ane malam macam apa, sangsai ni cari lori. Every time I mean, then I see a jungle near the way now, people that I need to show to learn it on me, are they? Then I go on my lulila.
ลูกเราไม่มาเที่ยวมีเวทีแต่เนี่ยเพี้ยไปเลยไหมมีเวทีเพี้ยลูเวทีเพี้ยกว่ามีสิ่งนั้นลูกหลานเนาะตั้งแต่สามีไปอาจารย์ใจเขาตอนเว้นเจนจะคุยเราอามองยิ่งแต่ในบีเอริคาลี่ยาวตาเต้นใจต่างหูเสียงเสียวตาลาบีจะเนี่ยยาวใจเขาตอนเจมาตามหัวใจแรงหูจุยอะไรลี่ยาวตาเอริลีก็ได้ใจตามหัวใจเขาเลย สกับพี่แต่ยังแต่นี่มาปัตมาอุดมยาตาจ้าตัวเลยอ่ะพอไปกูยาวเจ้าปูบีอ่ะปีบีบีเมียจ้าลาเรด้วยเลี้ยวตาชิลันด้วยกูยาจ้าไล่ใจเขาเลยแต่จ้าเนี่ยจุดพักกูยาวตัวจ้าเลยด้วยที่จุดเนี่ยมาเยอะนาริชีเดียวเส้นจีกังลีเมย์อยู่ตรงจุดงูเส้นยันจ้าอยู่ในใจพารุเลสตัวเองเอริจุดเนี่ยกูเส้นเนี่ยตัวนั้นมาเปลี่ยนแรงงูเมียจ้าเราตีนี่เลยด้วยเจ้าหน้าเบ้เฮ้งาพี่รักจ้าละจะน้องรู้อากูมาเส้นวันจ้าว พ่อพี่เลยเมนูนี้กูด้วยเนื้อเส้นหมูโคราร่าเส้นมันน้ำเส้นมูลาพี่ง่าใครเนี่ยได้มาเลยตอนนั้นเนี่ยพี่ตาพี่ด้วยเนี่ยการชับไล่เมย์ไอ้ลูกพี่เลยด้วยเดียวกันเอากูเส้นยันเลยเด้แต่รู้มาโจ้กูรีบมาลาเลยด้วยโจ้ทศกูเต็มงูมาชีบีจันทศกูด้วยเนี่ยกูชอบชาไล่เด้ด้วยเนี่ยเส้นเมย์ตัวจัดตั้งเนี่ยแล้วเนี่ยมีกูอยู่กันด้วยเนี่ยกูสันตัวเลยแต่จ่ายค่ามารอเล่าหนี้เนี่ยโจ้สามารถเทียบยังยังจ่ายตัวเลย มาแต่งงานลูกสวยแต่งใจไรด้วยโจ้สาวไปปานาบีลูกอารมณ์ปามลาจีรอจีแต่จะมามองสว่าจะในเดียกูเส้นขั้นจะในด้วยเมื่อสิ่งนี้น่าเบื่อสว่าในด้วยในกูเสียเลยลูกมาจุดจบว่าเราอยากเด็กขามาเสียแทนกับมาแต่งงานได้ด้วยข้าจะมาทุ่มทายและในมีกูทบีทุ่มจีเลยเด็กขาอ่ะบอกไปมาชีเดจูว่าในด้วยเส้นอะไรมือกางหูตัวใหญ่ถ้าจะเอากูยาวกับยาเกียร์โจ้เสน่ห์ แต่เราอยู่หลังเขตจู่กุยมาอ่ะต้องเชื่อใจตัวเลยโจ้สาวพี่สงตัวเลยจุยเอาชีก็ไม่ยอมตีเบนเน่จุยลองจีบเช่นนี้ด้าจ้าเอาพักกูแล้วในมีเน่ทุ่มจีเด็กค่ะจุยยังเอาชีก็ไม่ยอมตีเบนเน่ในช่วงหลังเรื่องอามาดูดามีเนียเซบีเฮ้เอามาเลยเจ้าจีอ่ะพอมาเลยมุยาเซลานีบีงับลูกว่าบ้ามเลยน้องสาวมาจะยามยาเรด้วยเอริตัวมาโจ้สาวกันทายแล้วก็ลดชาไลเด้อาเกเน่อเดฮะแต่ซาแต่ซาเน่วีบีอ่ะเปียกเวตัวเร่ ที่เชื่อใจเดียวร้องอ่ะพอมาจะนี่เกเรมาเมาโซเน่เจ้าเวรุเนียกาไม่ตีลายจาราวีเจตนากะทศาทศาเน่จีทวารเกบีอายุดาวมอจะเขียนการนี้ลุนิยาตีสองตัวเรกิสาด้วยอินเจมยองจีวาลงตีเชียชาบีเนาดอต้าอุปปากเวจักลีดอเร่เกียนลุมิวริฮะอายุดาวเนียกาลิมยาทาจาบีอ่ะเพียงบ้าลุเซนุเตียวเชงุควบมาพิวบีแต่เกลุมาตียองจะเขียนเลยมันเนตตาบี อะไรแทบปูสุรากะอายุต่างมาตัวทวดแต่อยู่อันนี้จะคู่กันเองแต่สิ่งที่ยังจะได้ยาวตีสองตัวกันเองอายุต่างกันในลูกยูซาจาร์ด้วยเดี๋ยวตนากะปูมูจีทว่าเกจนาพิบีเลยขมยาวลูกตาเต้กูตียาลงเนยเธอเล่าลูกตาเจ้าตัวตียาลงอาตามะเก่าที่จะในลูกมาชีจาร์ก็ยังลุงยูริวฉันดูพี่เนตตั้มอะไรตาไปเลยเจ้าตัวดูรีน้ำเลยจารุพี่อาร์เซมเก้ามาอูที่จะเจ้าตั้มมาเลยจ้าตั้มมาลูกไม่ยาวบีอาโชจีพี่อาร์มาพี่ โยเซปิอาเม่เฮาล่ะพลังพี่อาเม่เลยชัวตุยาดาริยาขมยารูปมาอัตโต้เซซูเนจาร์เอ้อคุเชมาขมยารูสียาโยเจยูเมซุยแต่ใช่มาโมพูขมยารูยาอัตโต้กูเวตโรลูเจนชามาพี่อาอัตเต้เฮาล่ะตามมาอีเฮาเต้ตีวานโลอาขมยารูตัดเซนจาร์เอ้ทีนี้ขมยารูดีเอเทมาตรีวุริยาเนจาพี่นายเอพยองเต้เมทัจานเอ้จะเอาก้องส่งพี่อาหนีนั่งจีบเอาเม่ เอ้ยลูกอุตส่าห์พูดเสียงเบี้ยวเบี้ยวเปลี่ยนตัวเลยค่ะอุทธรณ์สนุดเดือดมากางเจ้าสายเบี้ยวตายเมียใจอยากเลยดอเลยตีเลสสู้ยิ้มในบ้านเองแกย่าจะนอนมาตั้งนานแล้วต่างปาราเวลีแต่ว่ายามูลายจะนอนว่าเลี้ยงช่างไม่ชีลาบ่ดีลูกเต็มเบี้ยวตียาลอนเองเมื่อเดือนมาเบี้ยวเต็มมือมาซอคุกเกย์ซ่าเมนูอาตียาลอนะแต่รู้การแต่ทายในยาวตัวหาสโลพาไปพิพิธเมนูมาตั้งไว้ชีเดสักกบุญเอาชีดีเดตุ้มยาอยู่เอาตัวเองตุ้มยาเรียดเลยท้องสั
อ่ะคุณไปตรวจจริงๆจะโน้ตดีอยู่ยังเนี่ยเต้าจ้าบีแต่ถูกจอมาสู้ท่านเนี่ยแต่น้องจะต้องนั่งชามาดูดีอยู่ใจเย็นเสียเปียบีเราเปลี่ยนใจเรามาเปลือยเราจ้ามาเลยแต่ถูกจอดูยังมาดูยังอัตตาเท้าอ่ะคุณจะโน้ตรู้ป่ะว่าที่ยืนอยู่จะน่าพอยังในจ้าบีสุราเลยที่ยาจ้าบ่าวแต่เดี๋ยวเราจะรู้เปล่าตลอดยอดเจ็บยามเมื่อส่วนเปลือยเราจ้ามาเลยสุราปุ่ยจีเลยแต่เราเลยส่วนมันในจ้ามาเนี่ยกว่าแต่รู้ป่ะการตีตียังลุ่นไห
bay để lưu khỏi. Tang bay để rồi ba lê bia. Tang bay để rồi khăm nhau đời rồi. Xem tôi lúc ta mang lại đá về lý. À khu lao sao nhỉ? Khăm nhau rồi xịp hậu để tới nhà. Tất cả cái gì vào rồi vào tao làm bì. Cái gì lúc nhiều để rồi. À chen chen tay bì rồi xin lòng nhìn nhau trả đấy. À trang cái sao ấy chỉ là.
เนี่ยเป็นสตาร์ลีลูกพี่รอแต่ย้อนในแต่ว่าแต่เรื่องโบราณติดเนี่ยนะมองยังอ่ะตอนนั้นเราปลาลูกตอนนั้นเนี่ยเป็นไม่ลูกพี่เลยแกยังย้อนมาตอนนั้นมิวส่งชีจารีแต่แกลูกตอนนั้นเช่นเช่นเดียวนะแต่รู้เลยว่ามันไหนไหนมูจู่ๆอารมณ์ตีมาไม่ชอบไปเลยจะทำเพี้ยนพลุลูกจำเลยกูว่าได้แต่เสียงเราอาจารย์ยังเล็บปีบ่าวมีนะแล้วจะเช็คอ่ะแต่รู้สิมาแต่สวยเขาที่เตะเสียงลูกทารีนยาริชีเลยเอริกยาริเนี่ยช่างเพี้ยนไม่สวยที่ย
ตัวเราพิจารณาในนี้เอรีตัวประตูเลยนิมังสุเรลูตัวตาวมามาในนี้ตัวสกาวเราได้ยานว่าน้าทางใจตัวนี้ประตูด้วยลูยามเลยเจ้าตัวเราดีในมาอาเจ้าตัวพ่อมีเนี่ยนิทาเลยที่เกลือตัวนี้ด้วยเนาะเจ้าสิเซนปีบามีจะแทะขมยาเราเอาสุริยาประตูไล่มาเลยจะมาอะไรเขี้ยบามีฮะแต่ไม่ไล่ตัวมีเฮาล่ะพิจารณาแล้วแต่ไม่เย่พิจารณาไปพี่เย่แต่ไม่ตัวเนี่ยจะเจนตัวบุบีบามี นิมังสุเรลูว่าแต่เราสู้ไว้ลูกเดียวมาเข้าเป้าแต่ไม่ไล่ตัวอะไรบ้างไหมไอ้ลูกโยเรคามาอุทธรณ์สามามาด่าตาเราไปทีนั้นอุบาตากูร้ายอุทธรณ์พงเชงอโจจ้าวแคว้นบีเอ็นเอาตุกูร้ายนิมังชี้อาสักแห่งอุไลปูปีลีเร่สักแห่งเดชิมาโรอามาลีว่าเอเดทมาเอ๋อพอจะจับอยู่นานในไหนมาเร่จะลูกโยเรตัวอุบาตาวเอาทมาในเย่เคบีญาเนมผิวเดียวเทอพอจะกูจะลาเกเร่ช่างไม่ได้เอาใจวิลา ติดต่อมาจากที่บ้านเช่นอีบยาที่นี่มาตัวเรามาตัดทุกจอชีเนียวตุดีตนาเลวเย็นเอ๋เข้าขางเงาสุดลูนี่มาเข้าพิลาลูอาจจะเนเน่เนาจ่าตัวละตัวนี้มาเข้าพิลาลีละเอ๋ปะปีโรอาพยาวเงินจันนันเอ็ดดูบาร์เอ๋ที่เอเทมาเนเน่เป็นมานาเลปามาเร่จะมาเสียงเวียนเดียบะก็นี่มาเอาเนเน่เล่าจีบีลูยามละเจสุดเดมาเร่ยาขณะนี้สิริขวัลเอาตั้งหลายเดียวต้องเห็นเชมาเร่เอ๋ลูซีต้องเห็นนายรองกับเจ้าเตยโยกามิวโซย์เสน่ห์จะจากกูตามายามาบ่ จะรู้ตัวเรื่องในมายกาตะคุอาซาบิวไลอเมียนซองกูตามมาเก้ามาเลยอามานาวานิเช่คุณรู้จงใจตรงมาจะมาจีบีพี่อาซีเอ๋รู้คุณดาวในตัวนิมังะตัวเอกสีเดตังกูอยู่ไปไลเดจีบีซีเรียจะน้อตั้งเงยเจนเท่าตาเดียวเสียอยู่ทาราวะตัวเรื่องในมาสโลเสียงเวมิชิวลีกูเวพีพีกูเพื่อตาลีเวพีพีทะลุเวกูตาบีฮาราโปยานิพิวานิมังะสันตัสเซซีบีสีตะลงโทรไปไลเดจีซูว่าเบียะ ถ้าจะยังเนี้ยผิวว่าจะน้องสิวจะกูจะกล้าลาปากีสัมยาชิลูบาลีจะมาดิวลาจะชาร์มเข้าเป้ากูนี่เมาเสียกูนี่จะคุณลองดังจะรู้ปลุกกูนี่มีอะไรยังเนี้ยผิวว่าชิดยาเคตมียาเป็นตานาเรโกพิอพยาไลเดอะนะกูนี่เมาเนี่ยจะมารู้ดัซิลากูนี่เป็นนายบูจ้าจะมาลาเคราวาเช่เอียกินยาลูมิวรีสุราตัวเราอย่างจริงหัวเนี่ยปัตตาบิโรอัตโต้สวยแรงจีจารีตัวเราจะคุกกูยองจีมีปลุกอียามิวเนี่ยมาเมลีได้เจ้าอายุดาวสุรา ตัวลูมิวเรียลินยาทายาเนียเวลีเอรินยาเนปัตตาไลที่แคลิมิชิจาวจะมาดูแลอาณาจักรแคทรินีนาโปอคุสวยยูอาริยาเนอพยงอุทกขุนมาปีโรอาราปลุลุ่งอีกกำเลลูกนิมาวนีเนอคุนีปีไหนปีบาเชจะนอตระไนตัญญาคุนีปีบาเมยานิพิโรยูอาริยาทักขุนยาวจะนอลูปีบาเมทวิเมชูอาริยาทักปียาเนตัดทุจริยุสัมชาเวอันยาส่งยุบยาอย่างลงมาเฉลยเมนอดีเนมาสันิเมโซเยอันยากาตันิมหุตันิยาวลามาเวลี แต่ละคนยิบยาเจสุจะมาเรียกคนนี้มาเย่จะมาเพื่อพิวพิวที่ฮันนี่อันยังสอบยันแนวซีจะมาเมย์แต่ลูกสาวน้อยที่นี่น้อยเฉยมิชิโร่น้าตอนนี้ยังจะน้องกูรันเอ็นจันยังยังลากีบามีป้ามาเสพบุ๋มนี่บ้านเอ้เจสุจะไล่ด่าคนนี้มาเย่เอรินิยาวัยงะนี่มาโน่สักแค่มาเช็ดปูจึงวิเลสาสาวสาบเดียวบีอุบาตายอมยันเนี่ยพิวาเอริสักแค่มาเอจายาเร่ยาวัยเชิงวิญญาณเดชัยมานี่มาโน่ตัวเอ็ปเสียดเชิงกูยูบีอากูเสียงเปียนามยันเนี่ยด้วยยันเนี่ย
ตัวมาเลือดเลือดเลยไอ้ป้ามาหาตาเชนเชียนนี่มาเกาเนี่ยตัวเซนเซนเซนยังจะมาไปเอากูเซนไอ้ป้าไหมไม่มาตาเดียวแต่เอาทำมาไอ้ลมมาเต้นเราหรือวะอ่ะพอมาไปไอ้ป้าเธอรู้ส่วนเชียนเล่นเซนนี่หรอถ้ามาอยากไปยกอาชีพนี้จะคู่กูทุกใจจะมาพิสูจน์ไปรู้ยามาปอยานี่พี่ว่าโซเจนเปลี่ยนแปลงนิมังเลยและเธอมาพิสูจน์ไปกับยานชาทางไหนดี เมื่อไงไอ้เปียวตัวเสมาน้าเรามายืนอยู่แต่เราจังไรเดียวเปียโนลายที่รู้ว่าปุริตาเปียวพี่นี่เป็นยังไงไอ้เราด้วยกันเอรินี่อาตาชาวตัวเองน้าอยากจะงงใจเลยด้วยจะเอ็นจะเอ็นยืนอยู่ไปอาพี่ตันนี่เราด้วยยังไรด้วยเสียแต่ตาอยู่จะบุเรมายืนอยู่กับอาตาพี่เสียแต่เราโง่ทบไปเลยเดียวไอ้เราเสียทบไปเลยเสมานิมังเลดพากาตัวมาเลิกกูลายอยากสกันทารีเดียวโอ้ตัวเราด้วยเชิดชะตาปูนี่บ้าละตัวเราไม่ต้องเอาเนี่ยจู่มาเย่
Nimonga Tuma let the Pago Melodan so gang tie in Ellie, Pazagani, Kyangaran Pio Sunida. Ya, Yatta yesterday. Yatta yesterday. Gobawa, good at the ma. Yatti out Hilda, at her sozo at the Yenegua. A cura yes as a lawyer day. The Lucere Zagari go Dani Idra, Senegal Piami, Jore Downema, Satan Luton, Pawa, Zanet, Nitine, Ludia Yenema, Nune, Timu, Kanzamuri, Shinida, Diguyaredra, Senegal Piami. Goni Maye, She and Emma, Balau Kanzania, the Lesura, the Aro, Zamaste Magamao, She Kanzania, the Lu, She Tedumia, Denzo, Diamale, Boabia Lau, Kanzania, Vare, She no Tedunia, Pawau, Zamasana, the Nami. Yane beauty out the Yalom Ape Penny, Nimango Buzu Bilayare, now the Nipmanalinoma Umo Toga. Yas Yali Adoni Magam Tenirabe, the Yalom Yinu Nirabe, Tia Megliale, the Yalom Ape Penny, Buzu Biare, Temaye, Jose Metallo about Dazira, Siali Nama, Taisani Rawe to Yare. Ibia Yane beauty out the Akaizama, Janwale Tadaisa Nimagam Tenire, Anasia Gangaida. Shamare Gunimaye, Tario Satema Matavane, Niganga Josava. ဒီပုံတိုင်းဆိုရင်ကျွန်တော်ကတော့အင်ဂျင်နီယာရောင်ဒီလိုင်းနိုင်မယ်မထင်ဘူးဒီတော့ကျွန်တော်စာရေးပြီးတော့အဖတ်ထုတ်ပေးလိုက်ပါမယ်ညာနေဖြူလို့ပြန်ပြန်ကြပါကျွန်မမပြန်သေးပါဘူးကိုနီမောင်ဒီကောင်းပါပဲပြန်တော့မယ်ဟမ်ဖြစ်ပါမလားတော့ကြာဟိုမှာဇနီးရဲ့သူတွေစိတ်ပူနေကြလိမ့်မယ်ကျွန်မဥပဒေအောင်ပြန်လုပ်ပြီးတော့အကျိုးအကြောင်းပြောခန့်လိုက်ရရလေကိုနီမောင်ရဲ့ယောဂအခြေအနေကယ
ตัวเองเนี่ยเดือดร้อนในนี้ลีงับพี่ยาโยกาสุระน้าเลี้ยจวนเจเนสยังไม่เดียวเนี่ยกูต่างหากผู้กำมาเลยน้าพี่ก็คนนี้มาว่าป้าเป็นเนาะจะมาเอ็นจะไม่เอาอย่างมาเปลี่ยนใจมูถ้าพี่รู้เลยเอริวาลูริวเจ้าเถิดแต่เราเนี่ยมาสู้มาเนี่ยยานิฟิเอยานิฟิโรเมเดบามาสู้ยาก้าวไปสร้างชาวปีบ้าเมลุจันโอเคลีปีบ้าเลยจะมาวันตาไรด่ากูนี่มาเย่ เจ้าเนี่ยน่าจะเจียนในยาเราจ่าตีที่นิมังเจนิมาแต่มาเก่าลาตีเดียดว่าจำเลยยานิพิวมาแบบยานายทีบีอุบาตาเดียวดาเปียนตัวลีโรเลยเอ็นเจมียาอยู่ตัวยาตาริกาเลยนิมังกูไรลายเอาส่งเพียบไปเมื่อสุริตัวอุทุสันโอโกมีตัวมียาเมลจ่าตีบีตัวต่อเลยชวาริยาเราทักทักกันมาพิวทีบีอุทุสันอาเราตั้มีเพียตัวเดียวเทจอร์เรตังเลยมาแต่เสียงเราจ่าเรศิโยยังในดีสุดต่อเลยมาจอร์ลายาเนตั้มมาสิโกยังในเรศุริตัวอันนี้ไงสิตาตายายานีนะ เอริยาด้วยมามีอันนี้พิวานิมังนุเยสักขมาอย่างนี้เลยค่ะตัวกูพิวสุกูตาเปียมาเบ้เขมเยนิมุยาตัวจ้าวิโรเลยจะมาเสียงเวดีเอาสุรจะมาเมียนเนี่ยพิวาเมโซเย่กูนิมังนุนี่เดียวมาโดเรมาโชกับเช่นนั้นเนี่ยจังชัดด้วยอันยาจีดุยาเลยเอริมาอธิการจ้าสวาชิเบลีเสียบาพิลูเลนยานิพิวอันยาอาพิโนเสียต้องยิเวพิพิต้องยิเวพิพิโชกับปูอันยาส่งไปไหนเนี่ยลีโดเรียยิมายกับปูอันยาจีปาราโป ตอนนี้ยี่เว็บพี่มีว่ายี่เว็บพี่เชื่อต้องได้เสียพี่บอกมาต้องได้เนาะเพียวไปต้องพี่เชื่อได้เลยเอ้าไปรู้ที่ไปเลยเชื่อสุรามาชิมพี่รู้อะไรพี่สิพี่ไปไหมมาต้องได้เห็นพี่พี่ต้องได้เห็นสิพี่ไปเลยเชื่อโชโลจีเลนสัมมุพี่ไหนตัวเชื่อโชมาลุเลตีไหนเนี่ยเชื่อมาต้องได้เห็นพี่พี่ไปรอต้องได้เห็นสิพี่ของเขาตีดีเปล่าแล้วเสร็จที่ยังไหนเนี่ยเอ้าเราที่เราจะมาปฏิบัติกูนี่มองในนี้เราเชื่อใจพี่บ้าละ แต่เราสุดท้ายนี่มองอ่ะตัวที่ได้อาจารย์ยาเรโกเชลเลนเปียบยาลีโรเลยนี่มองที่เอาใจมาอีเชนีกางตัวปีนามาโรยานิพิวเนดูเอ็นเจนยาวยากุไลตัวเรขามาเอเชนีกาตระกูลสุวรรณีบีเอ็นเจนยาวยามาเจเจอบวานีนิยาเรมามังโซมาทเคลูยาตุยาตาเรเนนี่นายลูอัศเนมพีบากาเมมิโนอัตเตคยาเมลูเทนีเรดวะเอเชนีโกซังไซนีบีอควันตาเรคาอุดามพงเชียตมีเคนซามุโกเดซากันพิวโลกาอายุดังเชียวทัตตาเร ไปรู้พิจารณาเลยพี่ฮอลลูไม่มามองโซโบทีว่ากลิมาเดียวกูจะสักการลูกพี่อายุต่างตัวจ้าลีเอกลิมาลีเอตะโกมาตีเสียงเอ้อายุต่างตัวเนี่ยยืนนับเป็นสิบหรือสิบปีอะไม่รู้เปล่าตัวเลยอะไรพี่ไปรู้เรื่องจำเลยพี่เลยไปรู้ว่าแม่มาตีอามาเวกเว่จะรู้หรือไม่กูมายงซาอากูเกมียังไงอามาเวจะย้อนว่าเลยตั้งแต่พี่ไม่รู้สิบปีอะโตโตตาเช่นนี้จ้าเอ้งานเราเขามีเจ้าหนีบีแต่ไม่รู้ตาเขาจะรู้สิบปีหรือสิบสามร้อยกว่า ยานี่พี่ว่านี่มองเห็นเนี่ยหนาวแต่เช้าจีไรเด้เอ้ยเราเลยเสพบุหรี่จ้าบ้านเอ้จะนอนกูรันเต่ามองไรตอนไรป่าเมย์โอ้พี่ป้ามล้ากูนี่มองเอ้จ้าว่าอีเชนี่ติดกางตัวยามาเข้าตาเข้าเดย์มองเอ้มามองโซ่สีมาตั้งแต่เปลี่ยนอันเดียเต็งยานี่ทันไม่ดูอ่ะป่าตัวเอ้ก็สามสิบบาทที่ว่าอันเปลี่ยนไม่ได้ไม่กลีป่าตัวเอ้สุดหรอจะนอนมาไรตอนหัวเพียบผู้ลีตรีวิญญาณเราท่าบ้านอ๋อ
มามาโซก้าชาลูเจตมีเขียนสมุกุตซากันลูบีขอตัวเรตเรงูเอ็นเจมยังยาตามก้าอันนี้เว้นใจวารีมาลูริยาบาตีจังบีและนัดดีกูยูซังอ่ะอายุต่างชี้ยังสิกูลูเวสวาไลตัวใจตัวต่อเลยตัวหามามาโซกุยังมาเล่นใจตีบีเขียนสมุปานิตยาเดจาวมามาโซถามาแต่ทำไมตีป้าตาเรตัวมาแล้วมาแก้มาเป็นเชนิกูจีบีไลตัวใจเลยลูกช่างมาเงาอคุลลูบีซังอคุลลูลูด้า เนี่ยดูดูอย่างไรวะที่ได้จริงไหมเทนิตลาเอ๊ะแต่เราไล่ไล่เลยงาคือยังไม่ใช่ปูที่มาด้วยหลานไทยมันนายไม่ด้วยงาตีเนี่ยมาตีวิโรธมาปีรอเนี่ยลูเรียวอพยพไล่แสงสมัยไล่หลานเนี่ยลูสมัยไล่หลานเนี่ยเนี่ยตับยังไม่รู้อพยพไล่แสงเอริกาเขียนสมัวกันยันบาดานี่เฮ้ยงาหน้ากูไล่เขจ้าที่ก้ามูเล่มูปีรอเจ้าหนี้เลยงาตีเจนตีไปสิที่ก้าวยาวตัดจ้าปีรอ มามาสว่าเขียนสมุกุอายุเต่าเที่ยวยาวเอาลุดเพียบีขอตัวเองเอรินี่อยากเจอกันน้ำมาไล่ลาจารีตัวเองก็ตามมาโกสไลล์ลุไม่ยาวไปจังจะเล่ามาจะเล่านาชีบีเอรินี่ก็จะตัวเองมามาสว่ากันเล่นเพียบีตอนนั้นเล่นเพียบมาโลตั้งใจจะไว้มาตาเทนิโกยังสั่งจีนิจารีดอเลยไก่ขณะเราเรียนด้วยเนี่ยเสื่อมวันเนี่ยลุดยาอปอจะเขว่าเล่นในตัวปารีชุมลาเกเนาะด้วยเนี่ยเสียงยูโรด้วยเล่นในตัวมีจะเล่ โจ้เสียแต่เช้าเนี่ยเฮียนาวิเทบุเอตโลเมยูลาเกอเชมิชิวเจ้านายเวอเชมิเมนายเวด้วยมาได้ยังมาจำไม่ได้ตู้ตับยอดด้วยเนี่ยเอาไปชับไล่เมย์ไอ้ลูกโอเฮปิโรเปียวโซนิดาจะรู้เนี่ยนิมายาวลาบีโอ้ประตูเล่มมาเจจะเกี่ยวตัวเอกังจีกูรันตลาดเราเอ้ไม่กูรันตลาดเลยพวกเขาหน้าปอกว่างาปาลูปิยามาเลยเมลูปิยามาก้า ด้วยเนี่ยมาชีเดียร์นาพิสิรูยูปิโรงเอาปิยามาไอ้ลูยูปิเมโซเย่ไม่เอาตัวยันลูปิมาละเชนารุย่าเองเอาตัวขนาดจะสากันขอตัวไปอบยันลูปิเมไม่กระดิบบ้างสิอากูจะมาเตจันตีบ้างสิจะมาด้วยเนี่ยด้วยเนี่ยมาเสมาเนี่ยนิมาวงาเขียนสมุกุเสมาปูเซียแต่ใช้เตียงบียาปิโรด้วยเนี่ยจีนนักข่าวก็ชาวตัวเร่ตัวหาด้วยนักข่าวอยากเจอขาแต่สาใจฉันจะคู่กับพิลัยเดย์จะเอาดี อีด้วยเนี่ยมาชีโตเยอร์นาพิสิญญาโกมาโมตมาเชมชีวาโกโจด้วยยูเอ็นจอลเลมาเข้าป่าอีเดสามาแกมากะเปียเนียสุมาลุมยาวยาบาสีตาไอ้ลูเดสาใจเด็กะโจกูกันไปรอด้วยเนี่ยเจดวงอุเซนตัวลีโดเลยตัวเซนตัวเรียกมาเมื่อวิกาอัดยิงอุทมลาเวอเทโกโจเวนตัวจารีอาจารย์เจ้าเซนเกติทีมีที่แอนดีอันนั้นเชมามาดูยาเวอปอมาเลียงเมียเปียวตัวเว โจ้สาวสาวเส้นตัวโตเลยลีกังลีแตนิโอกังสวยยาตัวเองเงาจีไรโดมิมิชนะออกมาแล้วมาแก้มาแม่แม่แตนิโกมาเต็มมาเกวี้ยนแล้วมีอะไรด้วยเพี้ยเฉยเพี้ยสุดเลยตบมือเนี่ยคงชาไรเดมีว่ากูยาวตัวเองมาอากูแล้วในเดือนมีเนี่ยทูจีไรโดลูยูสุรีลีนยาจ้าแล้วแล้วในด้วยช่วยดองวีดองตัดทุกเกวี้ยแล้วเวียนนาริโกจุยารีเอยูสุรีอะจะรู้ว่าจีด้วยเนี่ยจ้าตีเดียยูสุรีเช่นไหนเนี่ยที่ไปเล่าเนี่ยอายุจ้าตัวเราเอวสยามี ไอ้ลูกด้วยกันป้าเวนเจงูและในมีเนทูจิโร่ตัวมีสีตัวไม่ยอมจีนั่นละเอาตรงลงตัวเองยังกูอยากจะทำให้เบาตัวเช่นนี้เนี่ยเนี่ยมันละมันก็เอามาในมาลูกที่ยังไม่ได้ยับไปตัวจีนี่ดังนี่มองงะไม่เมฆยังกระเด็นเนี่ยสิอันนี้มันเดียวแต่ละลูกตัวเนี่ยสีเดียวเนี่ยล้งงูไม่ปีรอมาเปลี่ยนจีนั่นอย่างเฮียนเฮียนนี่เองเอริกาอายุสองปีอ๋อจะนอนที่ที่อายุนารีวูกูจะด้วยลายอยู่ดังมาให้เบา กิจสาบินจะนอนกูรันที่ด้วยเนี่ยอย่างเปลี่ยนเทปีบ้าไม่รู้คดีปีบ้าเลยตัวพี่อะไรเทสกาแต่มาได้เส้นนี้แรงงานจะมาให้เธอตอนนี้จะรู้พี่อะไรเทค่ะอภูกะพามาแบบพี่ตัวเล็กเทมากันทารีอัตโตโตโกแล้วพี่เอ็ดว่าตัวอยู่พี่และในมีเนทูจินไลเดค่ะอัตเทมาช่วยเวียนนาพิสิริโกจุยารีจะนอนที่พิสิริโกขณะอยู่ตัวพี่สิอภูกะเขาเงียบใจ ถ้าเจ้าเยรนาทกุกามาเชจูซากุแลนสเวปิโรเตรียมปอบเปลี่ยนใจเลยอาจารย์เจ้าจูซาจะต้องมาอภัยยาลาราในมังด้วยเนสนาเกลิกาเห็นแต่มามาในแลนซินีเด็กแค่สองมือมาอภัยเปลี่ยนลาเราจุลัยยาเรามาเสียตาตายยาตัวลีโดเลยไปเลยเยรนาเรียกเกวิลานี่มังงาพามาเปลี่ยนเปลี่ยนเนี่ยและเทมาและวิเยรนาทกุไปไล่เด็กค่ะมังวังโซกะล้อมาโซเน่พ่วยปีรองงงจีเลย มิมิด้วยเนี่ยมาจีเซงะเฮียนาเปียสิริตาด้วยอันโตเลยอากุมามังโซเอโกพ่วยสิไลเดค่ะเอเทียนี้มวยเฮาเนี่ยตะกางเย่กางทวนลาบีมามังโซมยานาโกเคทารีมวยเฮาเนี่ยมาอาศัยเจ้าลาตีพิยามยานาโกอากายแข็งลายอะไรมามังโซมาชาชาเลยไปเจ้าเบ้าเทียวเปียวจ้าตัวลีโดเลย
Erika, tu ye kuwa ma pa doare dynamai dui ma a chen chen tikapi pa kwe li lore. Jawa wong tatai dai ne, satai pa kwe tan rin e du, a yu taong taku lao, tain tain tong ta tong li lore. Ni maang le chang piyo yen ni re khen swa mu gu bie pa ka, tao gu leng cha lai de. Dynamai dui pa kwe mu re chao, chao tong chao kere dawa wong ne piu cha la ya, tong jima chen ni sang jini e duwe le, bie lo ya gu bie loa shang ten cha aare. Uthong zhano dhari, aajo ma da la shari, wala nide apu dan tattu yeranari gu, pui pui lom niya dui cha ya li ro re. Nare ma kho dan te te jahari dwa, tari mi miyo niya ka ni, da pi pi ne bian piro tari ya la vi. Nya lo ngon ayu pwenji lai do, uswa, piu pui nide chana amu gu ayen dui ya re. Tu ye bhi na ma ro, dao ta izo ne miya ne piu ru dui ya re. Tari ya vi la da nge zi, ngabalu yao niya le, me piya mna se yongo yao niya le, เจ้าดอนนี่อากูยาวตาปิรอทรีเมนี่ล่ะนายต้องยังชินีบีจะทำให้เข็นซ้อมหัวเองโหเมเนตูรู้เจ้าต้องปีเด็กกันยังมาเลยล่ะตัวกลางกลางมาเองนั่นเองป้าที่ใกล้ใจยาลาเราไปสิล่ะแกคุยกับสวยจ้ามาสิโรบ่าวงาจุดเด่นส่วนใหญ่สิโรตัวเราไม่ต้องเงี้ยเจียนี่พิโรยอป้าที่จ่าตีเลยจะมารู้ว่าเราเอามาสิโรป้ามาพิบ่าวเดี๋ยวเราเอาโกนิมาเยสสงสารมูอ้าวชิจูเนจ่าเลยอายุต่างตัวเนี่ยเท่าเส้นวันเนี่ยตัดอยู่ยอน้าปิโร ที่ตัวเนี่ยอุตส่าห์ตัวพี่เรามาอัตมาตีเป็นเนี่ยเปลี่ยนด้านหลังเลยนะกูนี่มองที่อาเป็นสีดีดีเอ็มเอจังเนี่ยประตูอาเปลี่ยนอะไรเขาสอบมูเปลี่ยนรูดีอะไรบ้างอากูตัวยองเป็นมาเลยตัวยองเปลี่ยนมาบีกูนี่มองตัวยาลายไปบูดว่าซาลาซังปีทักเกลี่ยที่มาอากูจะมาเหยียดตากูอัตนาเลี้ยบีรักกูยิ่งสั่งเช่าไปเกลี่ยอากูยังเจ้าสู้จะมาตัดตาไปรามามีมามาเข้าเปล่าอากูมารู้เนี่ยมีอุปยานายตัวรามามาเข้าละจะมาวันตาบาร์เอกูยี จะเกี่ยวกับกูเหยียบว่ากันจอยเรื่องในมาจีเวตตะลุงเนี่ยลูกเพื่อนเดียวมาเลยอากูส่วนเองอากูเหยียบอีเวจัดเลยเพื่อสมิสุโรมีอุปยันเต็มอีปอจะมาเราอากูไอ้ลูกอาชีนี่นู่นนี่มีอะไรวันตามีดีอากูยังนี่เสียงเวมามากะจะบอกเนี่ยมาดูอะไรอากูเหยียบชุดตัวเนาะอากูเนี่ยก็นี่เนี่ยละช่วยเนี่ยลูกเตยพี่ออนไลน์พัฒนาไปจะมาอากูบอกมาเปล่าเพื่อเชื่อเปล่าเพื่อแต่งเสียงชินีอากูรู้ดีอากูจอยเรื่องในมาตะลุงคอมท้ายยาป่าวอากูเหยียบจะมาอากูนั่ง
ตัวเราเนี่ยมาไม่เข้าลูกอะคุณลูกเปลี่ยนตัวเราน้าเลยคุณลูกปีบ้านเราอะกูรู้เนี่ยอย่าบอกว่าตอนอยากเชื่อพี่บ้านสิลูกสุดดังไปเกี่ยวอะไรอะกูติดเชื่อแค่สามมือสาเตปีเราไม่ใช่ลาดเลยนี่มาอย่างนี้มาแค่สามมือเราเชื่อลาเลยแค่สามมือเย็นนี้มาแต่ยังเสงอมีตาเรตัวจังเลยเสงกับพี่มีเลยจะไปแม่ไม่จ้าตาเราไปตัวเงาอย่างนี้พี่เนี่ยทะเลตัวเรา มาบ้านสักกูว่าทนายไม่ดีปากกูตัวเราอายุเท่าจีตะคุลองป่วยเท่าตัวไปยันน่าตัดทุเรียนยาจีทลายเลยอันนี้ตัดทุเรียนอารมณ์สุบิโออ่ะช่วยจ้าคุยเว็บไม่รู้เปล่าเลยไอ้เทม่ากูนี่มาตัวเลยไปจะน้องอะไรอยู่บ้านมันมาบ้าอุ้มยันนี่พี่เอ๋บ้านมาเอเอเจนเจนนี่จะน่าตะคุเวชีเลยถ้าอุรุอาเป็นมาเลยตัวเราอย่างอันนี้เกินใจละอารมณ์อันนี้เกินใจไปเลยเพื่อพี่อาส่วนกูนี่มาเอเซตะกูชี้จูบิโอตะกูชี้จูเดนี่ละ คุณรอตุลูจะน่าเลี้ยงตั้งแต่เราอยากไปสิรอจีน่าจีจีน่าไปฉันก็งบยาตอนนี้จ้าไปเลยจะมาเอาเลยกูนี่มาตัดยาลายเองฉันก็งบจะขายเด็ดยาขอเก็บมาทากีระกูนี่มาไล่แค่แม่มาเอาลายเองพี่แม่ไม่เทมาอุบยาป้าจ้าว่าพี่ยามาเลยพี่กูเรียนงานจีน่าตะบ่จ้าเราคุยอยู่ทาราไปกูนี่มามาไล่หน่อยจะมาเลยแบบพี่น้องอืมประตูนั่นนี่มาเลยแกยังแกเชงอ่ะแล้วแข่งจีนดีพี่สิแล้วมาแข่งจีนดีไปพี่สิพี่ตุลูนี่ยามาบ่เก ไล่ส่วนไหนไล่แค่บ้านไม่เปล่าแต่รู้ว่าจะมาไกลมาเนี่ยแต่ฉันอยากได้จุยอันยูตาส่งตัวละตู้ตัวเสียมาเก้าเสียไปจีจวบมาว่าตาตาเนียงมาอะคือตัวว่าวิจารณ์ตัวละลีแต่รู้ตาส่วนเนาะมามาจะยาวใช้ตาวันเนาะมาตีจารีไอ้รู้ส่วนเองกูว่าหูยังไม่ประทุมยานาเนียมาเลยกูว่าประทุมยานาเนียเจนตีรู้เลยกูจะตัวมาเชียวเลยเชียตัวไหนเป็นเนียมาบ่เปล่าฮึแต่รู้เลยหรือเปล่า แต่เราพิจารณาการเนี่ยพี่ว่าเนี่ยสร้างลีดเชิดทุไลด้านเนี่ยนี่มองงานเนี่ยในผิวเล็กๆนับเพื่อกู้สกัดทลายได้ยานเนี่ยพี่ว่าเลยนี่มองยังละกูแค่เจเนเรียนเลยสกัดทลายตีมาที่กันเนี่ยอายุต่างใจจ้าสุดเลยสั่นที่เรียนปีสองมาวิเศษนั่นก็ตัวเอกสตอรี่บอลชนะมาเลยโปรดได้ดูใจเนี่ยตัดสินใจสั่นแล้วเจ้าอย่ารู้ตาสั่นแล้วยุ่ยเจ้าทำเรื่องเดินสายไปมาพี่เดียวสามอย่างจะช่วยอาเป้ที่เขียนจ้าบ้าเอาหนูพิจารณาเนี่ยที่เนี่ยสิ
Nijia Amyebio Shenzhen Niu, Asen Thamra Paisa Nijia Wazijia, Sumo Gao Dao Nek Nusalai Parai Nong.